การมีการอะไร ก็จะมีคนมาช่วยเหลือห้อมล้อม งานยากก็เป็นงานง่าย ส่วนบางคนมีทรัพย์ มียศศักดิ์ แต่ก็ขาดพวกพ้อง ถึงมีผู้มาห้อมล้อมก็เป็นประเภทไว้ใจไม่ได้ มารุมล้อมเพราะผลประโยชน์เท่านั้น คนประเภทนี้หาดูได้ไม่ยากในสังคมปัจจุบัน อันที่จริงพวกพ้องนั้นมีความจำเป็นมาก ในเมื่อเราอยู่ในสังคม ก็ต้องทำงานด้วยกัน ต้องติดต่อกันไม่ทางใดก็ทางหนึ่ง สิ่งที่จะทำให้เรามีพวกพ้องที่รักกันจริง และมีความจริงใจต่อกันก็คือ ความมีน้ำใจต่อกัน มีความเอื้ออาทรห่วงใยกัน เวลามีความจำเป็นก็เข้าช่วยเหลือโดยไม่ต้องขอร้อง มีอะไรก็แบ่งปันกัน คนที่มีน้ำใจเรียกคนใจกว้าง คนใจกว้างมีพวกพ้อง ก็ขอให้ลูกเป็นคนใจกว้าง อย่าเป็นคนใจแคบ มีอะไรช่วยเหลือคนอื่นได้ก็ช่วยกันไป อย่าตระหนี่เสียดายโดยไม่จำเป็น ใครเดือดร้อนอะไร พอจะช่วยได้ก็ช่วยเขาไป อย่างน้อยก็ช่วยให้กำลังใจเขา เช่นไปเยี่ยมเยียนเขา ไปปลอบใจเขาก็ยังดี คนเรายามมีทุกข์ เห็นได้คนมาเยี่ยมเยียน ก็พอมีกำลังใจต่อสู้ต่อไปได้ เกิดเป็นคนใช่ว่าจะมีสุขสมหวังตลอดไป อาจจะมีสักวันหนึ่งเราต้องมีความทุกข์บ้าง เมื่อวันนั้นมาถึง เราจะรู้สึกว่าน้ำใจจากพรรคพวกเพื่อนพ้องนั้น เป็นยาวิเศษชโลมใจ เราให้อบอุ่นและเกิดความหวังขนาดไหน ไชโย ไชโจ แก้วเภรี สุภาฤกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุ่งลานี้ ปังป้ายไปเนิ พญาจุ่งกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่เวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระภิกษุสงฆ์ องค์สังฆเจ้า ครูบาอาจ๋ารย์เจ้าตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก่ากับผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย ป้อหม่อนแม่หม่อน ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ แก่วัด ล่ามวัด เลขวัด กรรมก๋านวัด นักปราชญ์บัณฑิตผู้ฮู้ตังหลาย ครูบาอาจ๋ารย์ ข้าราชก๋าน ตึงเก่าตึงใหม่ ตี้เกษียณไปแล้ว ตี้ยังคงปฏิบัติหน้าตี้ มาปะกั๋นแล้ว มาปะกั๋นแถมแล้ว ญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋าน เสียงธรรม แสงทอง สัพเพเหระปกิณกะใก้แจ้ง ณ สถานีวิทยุแห่งนี้ เวลา ตี 3 เป๋นต้นไป จ๋นเถิงเวลา 5 โมง เป๋นประจ๋ำตี้ได้มาปะมาปบญาติโยมต้านตังหลาย ฮ้องกั๋นลุกปลุกกั๋นตื่น อำเภอฝาง 89.50 บ้านทุ่งเรดิโอ แล้วก็มีตี้ 91.0 สี่คลื่นเนาะ สี่สถานี สายใต้ก็ตั้งแต่หางดง ตั้งแต่หางดงล่องมา หางดง สันป่าตอง แม่วาง อันนี้ก็ฟังตี้ 89.50 บ้านทุ่งเรดิโอ บ้านป่าสัก อำเภอสันป่าตอง เข้าเขตดอยหล่อมาก็ไหลตี้ 91.0 ดอยหล่อ จอมตอง เวียงหนองล่อง บ้านโฮ่ง ป่าซาง อันนี้ฟังตี้ 91.0 เวียงหนองล่องเรดิโอ ตังในเวียง ญาติโยมตังสันก๋ำแปง บ้านธิ บ้านทา ญาติโยมฟังตังสันทราย ดอยสะเก็ด แม่ริม แม่แตง ญาติโยมฟังตังเวียงป่าเป้า วังเหนือ อันนี้ฟังตี้ 104.50 ตี้วัดฝายหิน ฝายหิน มช. ไปตังฝาง แม่อาย ไชยปราการ อันนี้ก็ฟังตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ตะวานี้บ่ได้มาปะกั๋น อินเทอร์เน็ตขัดข้อง ตะวานี้ ก็ญาติโยมวันนี้ก็มาปะกั๋นเหมือนเดิม วันนี้อยู่ตวยกั๋น 2 ชั่วโมง ตั้งแต่เวลานี้เป๋นต้นไป จ๋นเถิงเวลาตี 5 โดยประมาณ ใผตี้นอนอยู่ก็บ่เป๋นหยัง บ่ต้องลุกมาเตื้อ นอนฟังหั้นก่อน ส่วนใผตี้สะดวกลุกก็ลุกมา บางท่านก็ไหว้พระสวดมนต์ บางท่านก็ปฏิบัติสมาธิภาวนา ฟังรายก๋านไปตวย ปฏิบัติไป ไหว้พระสวดมนต์ บางท่านก็อยู่ตี้บ้าน บางท่านก็เปิดร้าน บางท่านก็ไปกาด บางท่านก็ขับรถต๋ามท้องถนนในฮั้วในเวียง ก็เสียงนี้ไปเถิงบ้านเถิงจอง เถิงหอเถิงเฮือนญาติโยมต้านตังหลายก็ม่วนอกม่วนใจ๋ ต่อไปนี้เปื้อบ่หื้อเป๋นก๋านเสียเวลา เจิญป้อแม่ศรัทธาญาติโยมได้ไหว้พระ เปื้อความเป๋นสิริมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน พร้อมแล้วไหว้พระพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบ กราบพระเรียบร้อย นั่งต๋ามสบาย จะนั่งฟังก็ได้ นอนฟังก็ได้ เอาความสะดวกสบายของท่านตังหลายว่า ลุกเจ๊าตื่นตั๋ว เจ้าบัวกราบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว บ่ลุกมาเตื้อก็นอนฟังหั้นก่อน บ่เป๋นบาปเป๋นกรรมหยัง ศรัทธาญาติโยมท่านตังหลาย ท่านผู้ฟังตังหลาย สิ่งตี้เป๋นบ่อเกิดแห่งความสุขความสำเร็จในจีวิตของคนเฮานั้น ก็หันได้ว่ามีเพียงบุญเต้าอั้น เป๋นสิ่งตี้ทำหื้อเฮาได้มีความสุข เป๋นสิ่งตี้เฮาได้ตั้งใจ๋ในก๋านตี้ได้เกิดมาเป๋นมนุษย์ คนเฮานี่ญาติโยม ถ้าจะเป๋นผู้ตี้สมบูรณ์โดยรูปสมบัติ ทรัพย์สมบัติ คุณสมบัติ ไปจ๋นเถิงมรรคผลนิพพานนี่ ก็เพราะอานุภาพแห่งบุญตี้เฮาสั่งสมมาดีแล้ว ก๋านสั่งสมบุญนำความสุขมาหื้อ ก๋านสั่งสมบุญก็เลยเ ป๋นกิจตี้จ๋ำเป๋นตี้เฮาจะต้องทำทุกวัน ทุกเวลา ทุกขณะ ทุกโอกาส ทุกลมหายใจ๋ ป้อแม่ศรัทธาญาติโยมท่านผู้ฟัง สิ่งใดตี้หื้อประโยชน์แก่มนุษย์สรรพสัตว์ตังหลาย ถ้าเฮาใจ๊สอยสิ่งนั้นโดยความบ่ระมัดระวัง บางทีก็อาจจะก่อหื้อเกิดความเสียหาย เหมือนกำกล่าวของโพธิสัตว์เจ้า ตี้ต้านยกตั๋วอย่างไฟตี้เฮาใจ๊ตึงวันตึงวันนี้ ตี้เฮาใจ๊ในจีวิตประจ๋ำวันนี้ ไฟบ่ว่าจะเอามาหุงต้มทำอาหาร ไฟหื้อความอบอุ่น แต่ในประวัติศาสตร์ตี้เปิ้นจารึกบันทึกไว้ ไฟนี่ก็ทำลายบ้านเมือง เผาป่าหื้อมอดไหม้ไป ไฟไหม้บ้านไหม้จองก็สร้างความเสียหาย เมื่อสิ่งตี้อยู่ใก้ตั๋วเฮามีผลต่อจีวิตเฮา หมู่เฮาเจ้าข้า เฮาก็จะต้องใจ๊สติปัญญาพิจารณาหื้อดี ใจ๊สอยอย่างมีสติ เปื้อเฮาจะได้บ่ต้องได้ฮับตุ๊กข์จากสิ่งนั้น องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงปรารภเถิงทารกคนนึ่ง ทารกคนนี้เป๋นลูกของกตุมพีในนครสาวัตถี ทารกคนนี้เนี่ยมีอายุเพียง 7 ขวบ แต่เป๋นละอ่อนอัจฉริยะ เพราะว่าเป๋นละอ่อนตี้ฉลาด ฉลาดในก๋านสังเกตฮอยเท้าหรือว่าฮอยตี๋นของคนตังหลาย บ่ว่ารอยเท้าของผู้ใดผ่านมาในสายต๋า เป๋นว่าเด็กน้อยอายุ 7 ขวบนี่สามารถจ๋ำได้กู้คน ป้อก็สังเกตว่า เออ ลูกตั๋วเก่ามีพิเศษอยู่ หันแวว ก็ทดสอบอยู่หลายครั้ง ทดสอบหลายเตื้อ อย่างวันนึ่ง ป้อก็ได้ป่อยละอ่อนน้อยนี่ละไว้ แล้วก็ได้เดินอ้อมไปต๋ามทิศต่างๆ แล้วก็วนปิ๊กมาตี้วัดพระเชตวัน แล้วก็ไปนั่งฟังธรรมพุทธเจ้าอยู่ท่ามกลางคนตังหลาย ละอ่อนน้อยนี่ อายุ 7 ขวบนี่ เมื่อบ่หันป้อตั๋วเก่าก็ตวยรอยเท้าไป ตวยฮอยตี๋นของป้อไปต๋ามทิศต่างๆ จ๋นมาเถิงวัดพระเชตวัน ละอ่อนน้อยนี่ก็ได้ไหว้ได้สาพระศาสดา แล้วก็ไปอยู่ใก้ป้อ เมื่อป้อถามว่า ลูกตวยป้อมาถูกได้อย่างใด ละอ่อนน้อยนี่ก็เล่าวิธีตี้ตั๋วเองสะกดรอยเท้า ตวยฮอยตี๋นป้อมา พระองค์ได้ฟังกำของป้อลูกสนทนากั๋น พระองค์ก็ถามว่า มีอะหยังกั๋นกา สองคนป้อลูกนี่ หืม โยม อุบาสก มีหยังกั๋น กระดุมพี หรือว่ากระตุมปี ก็เล่าความสามารถพิเศษของลูกตั๋วเก่าหื้อพระพุทธเจ้าฟัง พระองค์ได้ฟังอย่างอั้นแล้ว พระองค์ก็ตรัสว่า โอ้ ป้อออกอุบาสก ก๋านตี้ละอ่อนน้อยจ๋ำรอยเท้าบนปื๊นดินได้ ยังบ่น่าอัศจรรย์เต้าใด บัณฑิตในก๋านก่อนนี้ สามารถจ๋ำรอยเท้าตี้หายไปได้เถิง 12 ปี๋ รอยเท้าหายไป 12 ปี๋ ยังจ๋ำได้ จากนั้นพระองค์ก็ยกสาธกเรื่องราวในอดีตมาเล่าดังต่อไปนี้ว่า เมื่อครั้งพระเจ้าพรหมทัต แผ พญาเจ้าเมืองปาราณสี เปิ้นมีมเหสีอยู่ มเหสีนี่ก็มีความประพฤตินอกอกนอกใจ๋พญาเจ้าเมือง พญาเจ้าเมืองจับได้ พระเทวีบ่ยอมฮับ พร้อมกับมา เจ้าปี้มาปักปำน้องกา ใส่ความน้องกา ก็สืบทราบมาแล้ว มเหสีว่า อั้นก็สาบานนะ มาสาบนสาบานกั๋น ถ้าหากว่าหม่อมฉันนอกอกนอกใจ๋พระองค์ ก็ขอหื้อไปเกิดเป๋นยักษิณี หื้อมีหน้าเหมือนม้า นี่เหรอ โอ้ ศรัทธาญาติโยม หลังจากตี้สิ้นพระชนม์แล้ว มหาเทวี มเหสีนี่ก็ได้ไปเกิดเป๋นยักษ์แต๊เนี่ย หน้าเหมือนม้า อย่างแก้วหน้าม้านี่เนาะ อาศัยอยู่ตี้เชิงเขาแห่งนึ่ง รอคอยตี้จะจับมนุษย์ตี้เดินทางเข้ามา มากิ๋นเป๋นอาหาร แล้วก็ได้ไปผ่อดูแลท้าวเวสสุวรรณเถิง 3 ปี๋ เถิงจะได้ฮับปอน ก๋านฮับปอนก็คือ อาณาเขตตี้นางยักษิณีนี่จะหากิ๋นได้ก็ ยาวอยู่ 30 โยชน์ กว้างอยู่ 5 โยชน์ รัศมีนี่ หื้อหากิ๋นได้ วันนึ่งก็มีพราหมณ์รูปงาม เดินทางเข้ามาในป่าในดงพร้อมกับบริวาร ทีนี้ก็ไปหลงเข้าในเขตของนางยักษิณี นางยักษิณีหันเข้าใส่ก็ดีใจ๋นะ วิ่งเข้ามาอย่างลมเนี่ย พู่ มายับพราหมณ์หนุ่มนี่ไว้ ยับทีนี้ก็ไปหันใส่หน้าต๋าของพราหมณ์หนุ่มนี่ โอ้ หล่อเหลาดี งดงาม ชายหนุ่มรูปงามหน้าต๋าดี นางยักษิณีก็เกิดความฮัก ก็เลยเอาไปอยู่ตวยกั๋นในถ้ำ เมื่อนางยักษิณีออกไปหาอาหาร นางยักษิณีก็จะใจ๊เอาก้อนหินเนี่ย จะเอาก้อนหินก้อนใหญ่นี่ปิดปากถ้ำไว้เลย ตึงพราหมณ์หนุ่มกับนางยักษิณีก็อยู่ร่วมกั๋นมาเมินแล้วปอสมควร ต่อมาโพธิสัตว์เจ้าก็ได้ถือกำเนิดปฏิสนธิในครรภ์ของนางยักษิณี อ๋อ ศรัทธาญาติโยม โพธิสัตว์เจ้าทารกน้อยนี่ก็มีรูปร่างหน้าต๋าน่าฮักน่าเอ็นดู นางยักษิณีก็หื้อลูกอยู่ในถ้ำกับป้อ แม่ก็ออกหากิ๋น เมื่อใหญ่ขึ้นมา โพธิสัตว์เจ้าก็สังเกตหันว่า เอ๊ะ หน้าของป้อเนี่ยยังบ่เหมือนแม่ผู้หื้อกำเนิด แม่เฮาก็หน้าต๋าไปอย่าง ป้อเฮาก็หน้าต๋าไปอย่าง ก็สงสัย เมื่อสงสัยก็เลยถามเรื่องราวตึงหมดกับป้อว่า เป๋นจาใด ความจริง ต้นสายปลายเหตุ ตี้มาตี้ไป ป้อก็เล่าความจริงหื้อลูกฟัง เมื่อฮู้ความจริง โพธิสัตว์เจ้าก็มาเอ็นดูป้อ ตี้โดนแม่ยับมาขังไว้ในถ้ำ ต้องมาอยู่ในถ้ำนี่เป๋นเวลาเมิน วันนึ่งทันทีตี้นางยักษิณีผู้เป๋นแม่ออกจากถ้ำไปหากิ๋น โพธิสัตว์เจ้าเปิ้นก็ใจ๊ก๋ำลังยู้บ่าหิน ยู้บ่าหินตี้ปิดปากถ้ำ บ่าหินนั้นก็กิ้งออกไปเปิดปากถ้ำได้ก็ปาป้อหนี ปาป้อหนี หนีไปอย่างใดก็โดนแม่ยับปิ๊กมาแหมสองเตื้อสามเตื้อ หนีครั้งตี้สองก็โดนยับปิ๊กมาตี้เก่า หนีครั้งตี้สามก็โดนยับปิ๊กมาตี้เก่า เอ โพธิสัตว์เจ้านี่ก็เลยถามแม่ว่า แม่ แม่เจ้า แม่เจ้า ธรรมดาถิ่นของแม่ก็บ่เหมือนถิ่นของลูกอยู่แล้วนะ วันนึ่ง แม่ตี้เป๋นยักษ์ออกไปหาอาหาร โพธิสัตว์เจ้าก็เอาป้อขี่คอ แล้วก็ล่นด้วยความเวย เปื้อจะออกหื้อป๊นจากเขตแม่ตี้มีความกว้างความยาว ยาว 30 โยชน์ กว้าง 5 โยชน์ เอาป้อขี่คอล่นหนี หื้อป๊นเขตของนางยักษ์ผู้เป๋นแม่ จ๋นกระทั่งข้ามแม่น้ำตี้เป๋นแนวเขตได้ ขณะตี้ก่ำลังยืนอยู่ก๋างแม่น้ำ แม่ผู้เป๋นยักษ์ก็ปิ๊กจากก๋านหาอาหาร โอ้ วันนี้ประตู๋ถ้ำบ่าหินยังมาเปิดออก เอาหามาก๊า สองป้อลูกบ่ลังหนีเฮาไปแถมมาก๊า ก็บ่ปบสามี บ่ปบลูก ก็ล่นเซาะหา เซาะหาลูกมีไหน ผัวมีไหน ขอโต้ษญาติโยมเนาะ เซาะหาลูกหาผัวเนี่ย เซาะหาลูกหาสามี โอ้ ไปตวยตัน ตันหันหลังอยู่ ก็หันสองป้อลูกอยู่ก๋างแม่น้ำ จะป๊นเขตตั๋วเก่าแล้วลอ โอ้ เปิ้นบ่มีเยื่อใย บ่มีใจ๋ต่อเฮาแล้วลูนี่ จะป๊นเขต ถ้าป๊นเขตแป๋ว่าเนี่ยยังบ่ได้ นางยักษิณีนี่ก็ยืนอยู่ตี้ฝั่งแม่น้ำ อู้อ้อนวอนเป๋นน้ำหูน้ำต๋า เอ้ย ลูกฮัก เจ้าจะมาละแม่ปาป้อหนีไปเนี่ยหยัง ปิ๊กมาเหียลูกเหย ปิ๊กมาเหียลูก ปิ๊กมาลูก โพธิสัตว์เจ้าอันเป๋นลูกก็ตอบว่า แม่ ตี้ลูกเนี่ยอย่างอี้เนี่ย บ่ใจ้ว่าลูกบ่ฮักแม่เน่อ ลูกปรารถนาจะปิ๊กไปใจ๊จีวิตอย่างมนุษย์ตังหลาย ขอแม่อย่ากังวล เมื่อมีโอกาส ลูกจะมาแอ่วมาเยี่ยมหา บ่ว่าแม่นางยักษิณีจะอ้อนวอนอย่างใดญาติโยม ก็บ่อาจจะทำหื้อสองป้อลูกนี้เปลี่ยนใจ๋ได้ นางยักษิณีก็เลยอู้กับลูกว่า ลูกเหย ก๋านไปใจ๊จีวิตฮ่วมกับมนุษย์นั้น หากบ่มีความฮู้ก็ยากจะเอาตั๋วรอด มา เก้าจะไป 10 จะไป ลูกจะไปแต๊ แม่ก็จะสอนมนต์หื้อบทนึ่ง จากนั้นนางยักษิณีก็สอนมนต์หื้อ มนต์นี้จื้อว่ามนต์จินดามณี มนต์จินดามณีนี่สามารถตวยต๋ามรอยเท้าของคนตี้หายไปได้เถิง 12 ปี๋ แล้วก็ได้หื้อโพธิสัตว์เจ้านี่เฮียนมนต์ ก็บ่ปอยาวเต้าใด หลังจากตี้สอนมนต์นี้หื้อลูกแล้ว นางยักษิณีก็บอกว่า เออ เมื่อบ่มีลูกบ่มีป้อ แม่ก็บ่ฮู้ว่าจะมีชีวิตอยู่ไปเยียะหยัง บ่กองว่าจบก็ตี๋อกต๋นผาบๆ เฮาจั่งได้ยินในธรรมอะ ตี๋อกต๋นผาบๆ เนาะ โอ้ ญาติโยม ตรอมใจ๋ต๋าย นางยักษิณีก็ยืนอยู่ฝั่งแม่น้ำหั้น ตรอมใจ๋ต๋าย ตี๋อกต๋น บุบอกต๋น บึกบึบบึบต๋าย โพธิสัตว์เจ้ากับป้อก็ปากั๋นเสียใจ๋เหมือนกั๋นนะ หันแม่ เออ ยืนอยู่ฝั่งปู๊น ตี๋อกตั๋วเก่าผาบๆ ก็ต๋าย ส่องหน้าส่องต๋าก็เสียใจ๋เหมือนกั๋น ก็จัดก๋านเผาแม่นางยักษิณีเสร็จแล้ว ตึงสองป้อลูกก็เข้าไปสู่เมืองปาราณสี เมื่อเข้าไปในเมืองแล้ว ป้อก็ปาโพธิสัตว์เจ้าไปฮับสมัครเป๋นทหาร ฮับสมัครเป๋นทหาร ฮับใจ๊พญาเจ้าเมือง พร้อมกับกราบทูลเรื่องความสามารถพิเศษว่าลูกของเฮาเนี่ยมีวิชาสะกดรอยเท้า เนื่องจากสมัยนั้นนี่โจ๋รมีนัก ก๋านปราบโจ๋รนี่บ่ใจ้เรื่องง่าย ก็เป๋นปัญหาของบรรดาราชสำนัก เป๋นปัญหาของตังบ้านเมืองเหมือนกั๋น โจ๋รซุกชุม พญาเจ้าเมืองฮู้ว่า อ้อ คนนี้มีความสามารถพิเศษฮู้ ก็ยินดีก็ฮับไว้ แล้วก็ฮับสั่งหื้อเฝ้า อนุญาตหื้อมาฮับราชก๋าน โดยตี้พญาเจ้าเมืองก็พระราชทานทรัพย์วันละ 1,000 กหาปณะ หื้อทำหน้าตี้แผนกติดต๋ามโจ๋รสะกดรอยเท้า ตั้งแต่นั้นมาโพธิสัตว์เจ้าก็ฮับราชก๋านอยู่ในวัง แต่เนื่องจากก่ำลังเข้ามาใหม่ ยังต้องมีคดีสะสางคดีเก่าๆ ฝ่ายปุโรหิตเมื่อหันโพธิสัตว์เจ้ามาใหม่ได้ฮับทรัพย์ตี้จ๋ำนวนนักกว่าต๋น ก็ยังบ่มีผลงานอะหยังใดเตื้อ ก็เลยทูลพญาเจ้าเมืองหื้อทดสอบความสามารถของโพธิสัตว์ พญาเจ้าเมืองก็หันว่า เออ ก็ดีเหมือนกั๋น ก็เลยวางแผนกับปุโรหิตเปื้อจะทดสอบโพธิสัตว์ เนี่ย ส่วนโพธิสัตว์เจ้าจะถูกทดสอบอย่างใดนั้น ก็เดี๋ยวไปฟังต๋อนสอง โอ้ ม่วน ศรัทธาญาติโยม ม่วน เปิ้นจะได้ทดสอบจะใด แล้วก็เรื่องราวจะเป๋นอย่างใดต่อ ก็เดี๋ยวเฮาไปฟังต๋อนสอง บ่าเดี่ยวนี้ 3 โมงเกิ่ง ก็เดี๋ยวจะลองฟังผ่อ ญาติโยมจะไหลจับบ่จับบ่ฮู้ ตี้ 104 วันนี้นะ เตรียมโทรมาเหีย ถ้าตื่นมาจับนะ มีคนฟังอยู่ก้า วันนี้ไหลจับอยู่ก้า แต่ว่าไหลไหนก็ได้เนาะ แต่ว่านี่ขออภัยเน่อ แต่ว่านี่ขัดข้องตางด้านเทคนิคหลายสิ่งหลายอย่างหลายประก๋าน เออ บ่ได้ยิน คนเฒ่า โอ้ อินดู หลังไมค์โทรมา อดๆ ท่านอาจ๋ารย์มีไหนอะวันเนี้ย ดักแซ็บแน่ เอ วันนี้ยังดักปิ้งหา อินดู หลวงป้อบุญปันนี่โทรมาเป๋นปฐมเลย โอ้ วันนี้ยังดักแซ็บหา ครับ ครับ ดับไป วันนี้ขัดข้องเทคนิค นี่หมายถึงตะวานะ แต่วันนี้นี่ได้ตี้ 104.5 เน่อ ท่านอาจ๋ารย์วิศวัตรเปิ้นเมตต๋า 0998366322 ถ้าจะฟังต่อก็ลองโทรมา สักประมาณโหล ฮับเหียโหล แล้วก็เดี๋ยวจะเล่าต่อเลย วันนี้อยู่ตวยกั๋น 2 ชั่วโมง ฮับสายแล้ว 6503 เจริญปอน ไหว้สาเจ้า อ้าว บ่ได้ยินไหลไหนก็ได้เจ้า อันนี้จากตี้ไหน จากหมู่บ้าน 5 ตำบลนครเจดีย์เจ้า ก็ไหลมา 91 หั้นก่า เจ้า ไหลไหนก็ได้ เจ้า ฮะ เจ้า ฮะ แต่คืนตะวานะ โอ้ เถิงตะวา อันนั้นตะวานี่ก็ถูกต้องละ ดับตึงหมู่ เจ้า ตะวานี่เป๋นเทปธรรมะเรื่องสติปัฏฐานสี่ เจ้า วันนี้ก่า เดี๋ยวนี้ก่า ปัจจุบันนี่เนาะ เดี๋ยวนี้ได้ยินดีเจ้า เออ อั้นก่า อั้นก่า เอาปัจจุบันนี่ก่า เจ้า นครเจดีย์ คลื่นไหน ฟังสถานีไหน ก็ เอ๊ะ น่าจะเป๋นอัน อะหยังก็ ตี้ว่าตะเกียะ 91 ก่า 91 91 ก็ได้ก่า 89.5 ก็น่าจะได้ บ้านทุ่งเรดิโอ เจ้า ญาติโยมตังหางดง ญาติโยมตังนี่ก็ลองโทรมาผ่อ โมทนาเน่อ เจ้า 0998366322 เจริญปอน สวัสดีครับ อ้าว สวัสดี สวัสดี จากตังใดฮะ น้องวิวครับ อ๋อ วันนี้มาตี้สองเนาะ วันนี้มาหน้ามาลูนก่ะ เออ บาลูนก็อันดับสอง อันดับสอง อันนี้ฟังใน 104 ฝายหินเนาะ วันนี้ อ๋อ อันนี้ FM 104 ครับ 104.50 แต่ว่าโทรเข้าสถานีพระครูวิศวัตรเนาะ โอ้โห เออ เออ แต่ว่านี่ขัดข้องเทคนิค วันนี้ฟังนะ ฟังยังไม่ให้เห็นดับไป เออ เนาะ นั่นเนาะ เออ โอ้ ไปได้ยินเห็นเจ้าเนี่ยเป๋นง่อมเป๋นเหงาเด้ แล้วก็ฟังนะ อ๋อ ฟังพระครูวิสิทธิ์ธีรพรก็ไฟดับหมด เออ นั่น แต่ว่านี่โค แต่ว่านี่ใค่ยุ่งหน่อย แต่ว่านี่เนาะ หลายสาเหตุ อินเทอร์เน็ต บ่าเดี่ยวนี้ อินเทอร์เน็ตล่มไปหลายค่ายเหมือนกั๋น บางทีก็เป๋นเจี๊ยบเป๋นเจี๊ยบเหมือนกั๋น อ่าฮะ โอ้ ใจ๋เย็นๆ อนิจจัง ทุกขัง อนัตตา ทดสอบใจ๋เฮากะ ผ่อตี้ใจ๋เฮานี่ ใจ้ เกยฟัง เกยฟัง แม่น เกยฟัง แม่น แม่น พระครูแล้วก็แบบ เออ มันม่วน เกยฟังแล้วเฮาบ่ได้ฟังนี่เนาะ เออ ได้ฟังแล้วบ่ค่อยได้ฟังครับ เออ โอเคนะครับ โอ้ ฟังเรื่องอันนางยักษ์เป๋นใดพ่อง ชวนติดต๋ามก่อ ชวนติดต๋าม ครับ เดี๋ยวฟังต๋อนสอง เปิ้นจะทดสอบอย่างใดเนาะ เป๋นจะได้พ่อง หรือว่ามันจะต๋ายก็ว่าจะได้ก็ จะดังใดนี่ก่า จะทดสอบอย่างใดนี่ก่าเนาะ หลายฟังกว่าเดียวเนี่ย เดี๋ยวลองฟัง เดี๋ยวลองฟัง ครับ ครับ ไหว้สา โจคดี นะครับ น้องเบล เจริญปอน เจริญปอน ติดแล้ว ดักแซดมาใหม่ เจริญปอน 231 ติดแล้วเน่อ เจ้า จากตังใด จากบ้านโฮ่งหลวงเจ้า ฟังแต่เจ๊ามาแล้วเน่อ แม่ศรีพันธ์ บ้านโฮ่งหลวง อ๋อ เจ้า ชัดเจน ใก้นี่ตึงบ่ถามแล้วเนาะ ชัดบ่ชัดนี่แจ๋วเลยเนาะ เออ ใจ๋แจ๋ว โมทนาเน่อ เจ้า อยู่ดีมีสุข ก๋ำลังใจ๋เน่อ ต่อไป 685 ครับ 68 โอ้ ไหว้สาเน่อ หลวงป้อเน่อ โอ้ ติดต๋ามฟังมันชัดจะดี โอ้ แต่ว่าบ่ได้ยินนี่ง่อมเหรอ แด่ โอ้ ง่อมก่ะ ป่ะ ง่อมก่ะ ใค่ง่อมไป โอ้ โอ้ 96 นี่ยังเสียเจือเนาะ ก็อันอินเทอร์เน็ตบ่เป๋นใจ๋เนาะ อ๋อ มันบึดแม่แลงนี่บ่แน่นะ จะได้จัดบ่ได้จัดบ่ฮู้ ครับ เออ เฮาก็ไหลมานี่ ครับ เอามาตี้ฝายหินนี่เนาะ ครับ นี่ ครับ แน่นอน แน่นอน ไหลมานี่ ร้านก๋วยเตี๋ยวปิดก็ไปร้านข้าวผัดอะ โอ้ ไหว้สาเน่อครับ เดี๋ยวไปแอ่วหาอยู่ ครับ แอ่วหาอยู่ จะจวนท่านพระครูสุเมธเข้าไปอยู่ ไปแอ่วหาหลวงป้อบุญปั๋นอยู่ ไปก่ะ เจริญปอน กราบไหว้สาครับ เดี๋ยวนี้สายหลุดไปเนาะ อ๋อ สายหลุดนี่ตังใดหา โอ้ สายหลุดก่อน ถ้า เออ เปิ้นจะไปไหว้สา ก็หลวง อันนี้ไปใจ้ นั่นหลวงพี่โลดเนี่ย หลวงพี่ เอาหนุ่มแบบจะลัดอะ เออ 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 โอ้ เออ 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 ตะกี้หลวงพ่อ ก็เดี๋ยวนี้หลวงพี่ หลวงพี่ แล้วหลวงพี่นี่ปะโธ่ กิ๋นข้าวลำกุ้มไปไหว้สาเนาะ เออ โธ่ หนุ่มแต๊ๆ หนุ่มก็ใจ๋ ร่างกายไปละ หลวงพี่มานิด เจ้าดูสอนนั่นเหรอ หลวงพี่มานิด ใครได้มันวิ่งไก๋ออกห่าง เออ แน่นอน แน่นอน แต่มัน เออ มัน เออ วิ่งมาอย่างเก่าเนาะ แหล่งกั๋ว แหล่งใค่ แหล่งอัน แหล่งกั๋ว แหล่งได้ แหล่งใค่ได้ แหล่งไก๋ เออ น่ะ โอ้ ฟัง ชัดเจน วันนี้จะไปไหว้สาเน่อ จะไปทำบุญฮ่วมเน่อ อ๋อ วันเนี้ยก่ะเนาะ วันเนี้ยก่ะเนาะ นี่วันตี้ 8 วันตี้ วันนี้แล้วก่ะฮะ แปด วัน อ๋อ ฮะ วันนี้แหละเนาะ แปดวัน วันนี้แหละก่ะ แต่เดี๋ยว 7 โมง เดี๋ยวจะแจ้งหื้อทราบ แจ้งหื้อทราบ ถ้าฟังธรรมะ ท่านพระคุณเจ้า ก็เดี๋ยวต่อ มันต้องต่อเนื่องนะ ต่อเนื่องก่ะ เดี๋ยวต่อเนื่องไปเลยก่ะ มันได้อรรถรส อรรถรส ผู้โยมเปิ้นอยู่บ้านแม่ดอกแดง ตำบลป่าป่อง อ๋อ โอ้โห ตุ๊ลุงอย่างไรผมก็โทรมา โอ้โห ตุ๊ลุงอนุโมทนาสาธุ โอ้ แน่นอนก่ะ แน่นอนก่ะ มันโทรก็ได้ เออ นะ เปิ้นฟังแล้วเปิ้นติด โอ้ ไอ้ทุกตัวทุกองค์ โดยเฉพาะเลย โดยเฉพาะ สาธุ วัดปาก สาธุ ตางเจริญ อ๋อ ครับ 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 เดี๋ยวเจอกั๋นครับเน่อ สาธุ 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 หลวงป้อ สาธุ ตะกี้หลวงป้อ อันนี้หลวงพี่ หลวงพี่มานิด อ้าว เจริญปอน ไหว้สาเจ้า อ้าว อันนี้จากตังใดหา ฟังอยู่เจ้า ม่สำรวยกา เจ้า อ๋อ แม่สำรวย เจ้า วันนี้เจ้า บ้านสันเจริญ เออ บ้านใหม่เจริญ เจ้า สันเจริญนั่นเพ่ สันเจริญนั่นน้ำดิบเพ่ นี่ เจ้า ใหม่เจริญ วปป เนาะ เจ้า โมทนาเน่อ เจ้า ไหว้สาเจ้า อันรู้ตั้งฟังกับบ้านแม่อันสำรวยนี่เนาะ เจ้า ชัดเจนดีเจ้า อยู่ดีมีสุข เจ้า ตี 5 ปอก็ไปปะกั๋นตี้เวียงป่าเป้าเรดิโอ ต่อเนื่องไปเลย สาธุ เอา สายต่อไป เจริญปอน ติดแล้ว เจ้า 107 อันนี้แม่น้อย แม่น้อย เจ้า ดังสองสถานี 88.5 แล้วก็ 1 89 ก่ะ แม่น้อยถ้าจะฟัง 89.5 บ้านทุ่งเรดิโอ บ้านดอนนี่นะ ของลุงโดมไหมกะ ของลุงโดมเปิ้นฮับได้ 2 วันมาแล้ว ตั้งนี้ไปกะ หมู่สายใต้เฮาก็ฟังนี่ ตี 3 ตี้ 89.5 นี่นะ ถ้าอันใดอันนึ่งดับ เฮาก็ไหลมาตี้นี่เนาะ เจ้า ลูกเจ้าเหมือนกั๋น ลูกแม่น้อยนี่ ฟังเจ้า เออ โมทนา 104 ได้ยินเนอะ 104 ได้ยินเนาะ ได้ยิน ได้ยินก็ไหลมานี่ 91 ก็ได้ ไหลไป 89.5 ก็ได้เนอะ เจ้า ดีมีสุข เจ้า ดีมีสุข เจ้า ไหลเซาะหา เอา ขอบคุณ เอา เจ็ด แหมสี่สาย แหมสี่ แหมสี่เลข สี่เลขหมาย ตังแม่อาย ตังฝางปู้นมีก่อ กดมาลอ 0998366322 ตังในหัวในเวียง ถ้าไหลมาตี้ 104 นี่ โอ้ ไหลมาจับนี่ ลูกแม่เจ้านี่อี้นะ ถ้าไหลมาฟังก็โทรมาบอก หื้อ จะได้ฮู้ว่าบ่ได้อู้คนเดียว มีคนฟังอยู่ ฮับ 12 สาย บ่าเดี่ยวนี้สายตี้เจ็ด ฮับก่อนเนาะ 484 เจริญปอน จากเจ้าพระครู จากตังใด สันนาเม็งเจ้า สันนาเม็ง ฟังตี้ 104 เนาะ เจ้า ชัดดีก่อหา ชัดดีก่อ สันนาเม็ง สันทรายนี่เนาะ ชัดเจนเลย ชัดแจ๋วเลยเนาะ เออ เจ้า เหมือนอยู่ใกล้กั๋น โอ้ ดีแล้ว ดีแล้ว ดี ฟังตั้งแต่ต้นก่อ เนื้อเรื่องนางยักษ์นี่ ตอนไหว้พระตวย โอ้ ได้ฟังแต่ต้นอยู่ เดี๋ยวต่อเนื่องไปเลยเนาะ เจ้า สาธุเน่อ โอ้ ขอบคุณ ขอบคุณอนุโมทนาตี้เปิ้นยอมกดโทรมาแจ้งหื้อ เจริญปอน ไหว้สาเจ้า อ้าว ว่าจะได้แม่นวลแหละเนาะ ฮะ แม่นวล แม่นก่อ แม่หยังก่อ แม่นก่อหา จากตังใด ไชยสถานเจ้า เออ นั่น นึกว่าแม่นวล ป่าแดด ไชยสถานเนาะ ไชยสถานสารภี เออ เจ้า ฟัง 104 เนาะ เจ้า ไหลมาจับนี่เนาะ เจ้า หาตั้งแต่เจ๊าแล้วเจ้า โอ้ ก็หามาจับนี่บ่ได้ เออ นั่น เจ้า เออ นั่น แล้วได้ฟังแต่เก๊าสักกำ เป๋นหยังเนาะ ฟังต๋อนสองเอา เจ้า ขอบคุณเน่อ เจ้า สาธุ เจริญปอน สายตี้ 10 เจ้า ครับ จากตี้ไหน อ๋อ แม่น้อย เจ้า แม่น้อย 3 โมงก็ 96 มีแม่น้อยฟังไหลมา เออ ก็นั่นกะ บ่ได้ยินก็ไหลมาเพ่ เจ้า อันนี้ตี้ฝายหินกะ เจ้า อ๋อ เมืองเป้าก็ได้นี่เนาะ เจ้า ได้ค่ะ ชัดเจนดี ชัดแจ๋วดี อ๋อ เจ้า ยินดีเน่อ เมืองเป้าเน่อ เจ้า ดีมีสุข แม่น้อยเมืองเป้า สายตี้ 11 เจริญปอน เจ้า จากตี้ไหน จากฝางเจ้า เออ มาแล้ว มาแล้ว ฝางนี่บ้านหยัง บ้านหยัง บ้านใหม่ชัยรามเจ้า บ้านใหม่ เก้า ชัยรามอีกอะ เจ้า บ้านใหม่ บ้าน ต้นเหือดนะเจ้า อ๋อ ต้นเหือดเนี่ยเนาะ เจ้า ต้นเหือดฝางก็มีแหละ เจ้า อ๋อ ต้นเหือดหางดงก็มี ฮะ เปิ้นเอาจากเจียงใหม่ เออ เอาลูกเจียงใหม่ก่อนน่ะ บ้านห้างต่ำก็มี บ้านหนองยาวก็มีว่ะ ห้างต่ำนี่เวียงป่าเป้าปู้นเนาะ เจ้า เออ เอาจื้อไปตั้งปู้นเหมือนกั๋นหมดเลยเนาะ เจ้า เพราะว่าเปิ้นลูกตางเจียงใหม่ ศาลต้นมื้ออะ เหมือนกั๋นปู้นเนาะ อ๋อ เอาจื้อ เขาถ้าจะย้ายไปปู้นก็หา คนบ้านเพไปอยู่ปู้น แม่นละ ปี้น้องตังเก่าตังเดิม เออ ดั้งเดิมนะ อ๋อ ปี้น้องมีเมืองฝางปู้นเนี่ย เออ สีไก๋โธ่ โอ้ ไปอยู่เมืองฝาง แม่อาย ไก๋ เพราะว่าญาติเขามีตางหางดงเนาะ เออ ญาติมีตางหางดงเพกะ เจ้า น้องก็ไปเอาแฟนปู้นแล้วก็ เออ เฮามีวิทยุสื่อสารเถิงกั๋นนี่ก็ม่วนดีเนาะ สะเตื้อเฮาฟังคนนั้นคนนี้โทร ฮะ ฟังตุ๊ลุงประจ๋ำ เออ ดีก่ะ ดีก่ะ แม่แลงก็มาฟังกั๋นแถมเน่อ เจ้า อยู่ดีมีสุข เจ้า อยู่ดีมีสุข โอ้ ปี้น้องเมืองฝาง บ้านต้นเหือด อ้าว สายสุดท้าย เจริญปอน 832 เจริญปอน ติดแล้ว ไหว้สาเจ้า จากหางดงนะเจ้า หางดงนี่ต๋ำบลหยังหา หางดง ต๋ำบลขุนคงเจ้า อ๋อ ขุนคง หางดง เจ้า เมื่อวันก็บ่ออกเลยเนาะ เออ เมื่อวันนี่อาตมายั้งวันเสาร์วันอาทิตย์ก่ะ เจ้า จะมีก็วันจันทร์เถิงวันศุกร์ บ่าย 3 ก็ 96 ก็ตึงรายก๋านปกติก็ตึง มีปกติ เพราะว่าส่วนใหญ่เปิ้นจะจัดอินเทอร์เน็ต เจ้า วันนี้ก็บ่แน่ อาตมาถ้าอินเทอร์เน็ตเปิ้นบ่ดีก็วันนี้ก็ยกเลิกไป เจ้า เมื่อคืนนี่เขาก็หาไปแป๊บเดียวนี่เจ้า โอ้ นั่น ก็นี่หื้อไหลมาตี้นี่เน่อ เจ้า รอตั้งตี 1 ตี 2 โอ้ อินดู ไหลมา มา เจ้า มาตี้ฝายหินเพะเนาะ เจ้า อินดูศรัทธา เจ้า เออ โมทนาเน่อ เจ้า สาธุ ไหว้สา สาธุ เจ้า เอาละ จบต๋ามกติกา ต๋ามกติกา ตกลงว่า 12 สาย ก็ขอบคุณตึง 12 ท่าน ท่านตี้โทรบ่ตันก็เอาไว้รอบสอง ตี 3 กับ 47 นาที โอ้ ไวเหมือนกั๋นแต๊ เออ บางคนว่า โห ท่านอาจ๋ารย์ไปจัดรายก๋านเวลานี้ใผจะลุกมาฟัง อ้อ เป๋นหยัง คะแนนว่า เออ เนี่ย ยังมีคนโทรอยู่ ก็แสดงว่าเปิ้นก็ลุกมาฟังอยู่ พ่องยังบ่ได้หลับเตื้อก็มีนี่ ก็ดีนะ อาตมาว่าเมื่อเจ๊าอะ มันเวลาบ่เฮ่งฮีบดี สบาย สบาย เวลาเมื่อเจ๊า ม่วนดี แล้วก็เฮาก็ มันก็ความกึ๊ดอะหยังก็โปร่งดีเนาะ ศรัทธาญาติโยมเขาก็ เฮาบ่ได้กึ๊ดอย่างอื่นแล้วหรอก เมื่อเจ๊ามาเนี่ยมันสบายใจ๋ เฮาฟังรายก๋านแล้วก็มีก๋ำลังใจ๋ วันนี้วันค่ำ วันใดบ่ได้ยิน บ่ได้ฟังอย่างตะวา เฮ้อ เหมือนชีวิตเหมือนเฮาขาดอะหยังไปอย่าง อันนี้ก็เป๋นธรรมะเหมือนกั๋น เฮาก็มาผ่อตี้ใจ๋เฮานี่ นะ เวลาเฮาบ่ได้ยิน เอ๊ะ มาผ่อใจ๋เฮาเป๋นจาใด เออ ถ้าใจ๋กระวนกระวายก็แสดงว่า เออ เฮานี่ใจ๋จดจ่อ เกยฟังเป๋นอาจิณนะกะ บ่ได้ฟัง บ่ได้ยินก็บ่ใค่ม่วน แต่เฮา ถ้าเฮาผ่อใจ๋เฮาว่า เออ อย่างใดก็ได้ ได้ยินก็ดี บ่ได้ยินวันนี้ก็บ่เป๋นหยัง บางคนบ่ได้ยินวันเดียวยังกึ๊ดอาตมาบ่สบายก็มี โอ้ ท่านอาจ๋ารย์ถ้าจะเมื่อยก็ไปเซาะตี้ลงเนาะ บ่เมื่อยบ่ไข้หยังอะเนาะ บ่เจ็บบ่เป๋นหยัง ถ้าเมื่อยตึงฮู้ มันเจ็บมันเป๋นหยังสักอย่าง บ่เมื่อยนะ จะไปเอามาหื้อกั๋นเตื้อนะ บ่ใค่เมื่อยใค่ไข้นะ เป๋นหยังสักอย่างอะ บางทีความแน่นอนคือความไม่แน่นอน เฮาก็กึ๊ดว่า เออ เถิงเวลาตี 3 ได้ฟังแน่นอน เอี้ย ยังหลายสถานีตี้ท่านตังหลายว่า เออ เฮาตึงได้ยินแน่นอนอะ ความบ่แน่นอนก็เกิดขึ้นได้ทุกขณะ เดี๋ยวก็ไฟฟ้าดับพ่อง อินเทอร์เน็ตบ่เป๋นใจ๋พ่อง อะหยังพ่อง อุปกรณ์คอมกั๋นหยังกะเยียะ อันนี้เฮาจะต้องกึ๊ดเผื่อไว้นะ ศรัทธาญาติโยมต้านตังหลาย จากเรื่องราวตี้เล่าหื้อฟังนี่ ก็ญาติโยมบางท่านก็ได้ฟังแต่ต้น บางท่านก็ได้ฟังตังก๋าง บางท่านก็จะได้ฟังต๋อนสองนี่เล่าต่อ ก็ขอบคุณตึง 12 ท่านนี่เน่อ ตี้โทรมา บวกกอห้า นครเจดีย์ น้องเบล แม่ศรีพันธ์ บ้านโฮ่งหลวง หลวงป้อบุญปั๋น ดอยสะเก็ด แล้วก็ต้านนั้นมานิตนะ หลวงป้อมานิต หอมบุญ แม่สำรวย ใหม่เจริญ เวียงป่าเป้า ตี้กล่าวมานี่ นี่คือเปิ้นฟัง 104.50 นั่นเนาะ แล้วก็แม่น้อยบ้านดอน บ้านดอนป่าซางนี่นะ สายตี้ 8 นี่ก็สันทราย สันนาเม็ง สายตี้ 9 ชัยสสาร สารภี สายตี้ 10 เมืองป้าว เมืองป้าว แม่น้อยเมืองป้าว สายตี้ 11 ก็เมืองฝาง บ้านต้นเฮือด เมืองฝาง สายตี้ 12 ก็ขุนคงหางดง ตี้โทรบ่ตันก็เอาไว้รอบสอง เขียนเบอร์โทรไว้ก่อน 099 8366 322 โทรต๋อนนี้ตึมติด เพราะปิดโทรศัพท์แล้ว โทรจะใดก็ตึมบ่ติด เอาไว้รอบสอง เขียนเบอร์โทรไว้บ่ดาย เขียนไว้ เขียนไว้ ท่านผู้ฟัง ตี้เล่าหื้อต๋อนแรกนั้น เฮาจะหันว่าผู้ตี้มีความสามารถ มีความฮู้ ย่อมเป๋นตี้ต้องก๋าน ก็จั่งถูกทดสอบบ่อยๆ ฉะนั้นเมื่อเฮาถูกทดสอบตึงหลายอย่างเนี่ย เฮาก็จะต้องฝึกตั๋วเก่าหื้อดี หน้าตี้ของเฮาก็ควรจะทำพร้อมกั๋นไปทุกเรื่อง เฮาจะได้แก้ปัญหาตังหลายหื้อสำเร็จลุล่วงไปโดยดี โดยเฉพาะหน้าตี้ของเฮาตังหลาย เฮาเกิดมาแต่ละคนก็มีหน้าตี้ของแต่ละท่านไป แต่ละอย่างละอย่างไป ญาติโยมเขามีหน้าตี้ของญาติโยม อาตมาภาพเขาก็มีหน้าตี้ของอาตมาภาพเขา ต่างคนต่างฝ่ายก็ทำหน้าตี้ของแต่ละคนไป ญาติโยม สิ่งตี้เฮาใจ๊อยู่ตึงวันตึงวันนี่ ถ้าเฮาใจ๊สอยโดยตี้บ่มีสติในก๋านพิจารณา ก็อาจจะก่อหื้อเกิดโต้ษได้นะ บทแรกตี้ยกมาเบื้องต้นก่อนหน้านั้น อู้เรื่องไฟ อันนี้อุปมาก็เหมือนน้ำนี่เนาะ น้ำตี้เฮากิ๋นเนี่ย คอแห้งมาก็ดื่มน้ำ ฮ้อนมาก็อาบน้ำ แต่น้ำนี่ก็สามารถจะหื้อโต้ษได้เหมือนกั๋น ในยามตี้เฮาหิวน้ำ หิวขนาด ถ้าเฮาไปดื่มด้วยความเร่งรีบ บ่ระมัดระวังก็จะสำลัก อาเจียนจะสำลักเนาะ บางทีดื่มนักล้ำไปก็จุกเสียดนะ น้ำท่วมปอดพ่องหยังพ่องเยียะ ศรัทธาญาติโยมตังหลาย เรื่องราวความอัศจรรย์ ตี้โพธิสัตว์เจ้าเปิ้นได้เฮียนมนต์จากแม่ ซึ่งเป๋นนางยักษ์มอบ ก่อนตี้จะต๋าย เฮียนจากแม่ เป๋นนางยักษิณี แล้วเปิ้นก็เข้าไปฮับราชก๋านในเมืองปาราณสี โดยตี้ป้อเป๋นผู้ตี้แนะนำหื้อในก๋านฮับราชก๋าน เมื่อฮับราชก๋านทำงานในวังแล้ว ปุโรหิตก็ใค่ทดสอบแหละ บ่เกยหันแสดงความสามารถจะเก่งแต๊ก่อ ปุโรหิตนี่ก็เลยกราบทูลพญาเจ้าเมืองหื้อทดสอบ พญาเจ้าเมืองก็หันด้วย ตึงสองก็เลยถือดวงแก้วดวงตี้สำคัญแล้วก็มีก้า เอาลงมาจากปราสาท แล้วก็ก๋ำดวงแก้วเดินวนเวียนอยู่ตี้พระราชนิเวศสามเตื้อ แล้วก็ปาดคันไดขึ้นไปนอกก๋ำแปง เข้าไปตี้ศาลยุติธรรม แล้วก็นั่งพักตี้หั้นสักกำนึ่ง ก็เดินออกมา ปาดคันไดไปตี้ใหม่ อันนี้เอาไปก๋ำแปงแหมด้านนึ่ง จากนั้นก็เตียววนรอบสระปกธรณีสามรอบ แล้วก็ลงไปในสระ แล้วก็วางแก้วมณีไว้ในสระ จากนั้นตึงสองปากั๋นขึ้นปราสาท เหมือนว่าบ่มีอะหยังเกิดขึ้น หมายความว่าเอาแก้วนี้ไปซ่อนไว้เต๊อะ เตียววนไปวนมาเต๋มหมู่นั้น ตกมาเจ๊า พญาเจ้าเมืองก็สั่งหื้อโพธิสัตว์เจ้าตี้เข้ามาฮับราชก๋านใหม่ มาเข้าเฝ้า พญาเจ้าเมืองก็บอกว่า อ้าว บัดเดี๋ยวนี้ แก้วนี่หายไปเน่อ โดนลักไป เนี่ย แก้วนี่เป๋นของมีก้านะ คู่ควรกับบ้านเมืองนะ เนี่ย บัดเดี๋ยวนี้ถ้าจะถูกลักไป จงติดต๋ามมาไป หื้อไปเซาะตวยมา โพธิสัตว์เจ้าก็กราบทูลด้วยความมั่นใจ๋ว่า อู้น ข้าแด่อันท่านเจ้ามหาบพิตร ขอพระองค์เบาใจ๋ ของตี้โจ๋รลักไปเนี่ยจะเมินนานเต้าใด เถิง 10 ปี๋ 12 ปี๋ ข้าพระองค์ก็ยังสามารถสะกดรอย ติดต๋ามมาเซาะมาได้ ฉะนั้นจะนับอะหยังกับสิ่งตี้หายตะคืนนี้ ปะ พญาเจ้าเมืองว่า โห ฮู้นู่นนี่ อ่ะ ฮู้ก็ไปเซาะมาละ ได้ จะไปเซาะมาหื้อ นี่นะ โพธิสัตว์เจ้าก็กึ๊ดเถิงแม่นี่ กึ๊ดเถิงกุณแม่เนาะ ก็นึกเถิงแม่น่ะ นะ นึกเถิงแม่ก็ร่ายมนต์น่ะ มนต์นี้จื้อว่าจินดามณี ร่ายมนต์ ทีนี้เปิ้นก็หันรอยเท้าของคนตึงสองชัดเจน บ่ากองหลับต๋าร่ายมนต์ มืนต๋าปุ๊บ รอยเท้าของคนตี้เอาแก้วไปซ่อนนี่ ชัดขึ้นมาเลย ศรัทธาญาติโยมตังหลาย นะ ก็เลยเตียวต๋ามรอยเท้าไปทุกก้าวเลย ขึ้นก๋ำแปงอย่างใด ลงก๋ำแปงอย่างใด ข้ามก๋ำแปงเผือกตังใต้ เผือกตังเหนือ จ๋นไปเถิงสระปกธรณี โพธิสัตว์เจ้าก็หันรอยเท้าลงไปในน้ำ เปิ้นก็ลงไปในน้ำเนี่ย ลงสระเลย ดำน้ำไปหยิบเอาแก้วมณีมา เอามาหื้อพญาเจ้าเมือง แล้วก็กราบทูลว่า ข้าแด่มหาราชเจ้า โจ๋รสองคนนี้ บ่ใจ้ใผตี้ไหนอะ พระองค์ฮู้จักดี หิลุ ยังบ่ตอบตรงๆ ด้วยนะ คนตังหลายหันเหตุก๋ารณ์นั้นก็ตบมือชื่นชมในความสามารถของโพธิสัตว์ พญาเจ้าเมืองก็ว่า โห นายคนนี้บ่ใจ้ธรรมดาโลดนี่ นะ ตวยรอยเท้าได้ บ่ว่าอยู่บนบก บ่ว่าอยู่ในน้ำอากาศ เฮาอาจจะฮู้เพียงต๋ำแหน่งสิ่งของเต้าอั้น คงจะฮู้ก้าเฉพาะว่าของมีในน้ำ แต่คงจะยับโจ๋รบ่ได้ ก็เลยถามว่า เอา บ่าเดี่ยวนี้นะ เจ้าฮู้ว่าโจ๋รตึงสองคนเนี่ย อย่างใดพ่องเป๋นใผ นำเอาโจ๋รสองคนนี่มามอบหื้อเฮาตวยเน่อ นะ โพธิสัตว์เจ้าก็ย้ำเข้าไปแถมว่า โจ๋รสองคนนี่บ่ใจ้ใผตี้ไหน พระองค์ฮู้จักดีนะ หันก่อ โพธิสัตว์เจ้าฮู้ดีว่าโจ๋รสองคนนี่เป๋นใผ แต่ก็บ่อยากจะเปิดเผยหื้อคนฮู้ ก็เลยกราบทูลว่า ข้าแด่มหาราช โจ๋รสองคนนี่ก็อยู่บ่ไก๋บ่ใก้เต้าใด นะ ผู้ใดตี้ใค่หัน ก็จะหัน นะ ผู้ใดอยากจะได้ผู้นั้นน่ะ เป๋นโจ๋ร นี่เหรอ เปิ้นว่าอ้อมหน้อย สิ่งของนั้น พระองค์ก็ได้เก็บกลับคืนมาแล้ว จะมีประโยชน์อะหยัง กับโจ๋รเล่า เออ ศรัทธาญาติโยม เถิงแม้ได้ฟังอย่างอั้น พญาเจ้าเมืองบ่ตันได้กึ๊ดดู ขนาดเปิ้นว่าอย่างอี้นะ โพธิสัตว์เจ้าว่า โจ๋รนี่อยู่บ่ไก๋จากตี้นี่ ผู้ใดตี้ใค่ได้แก้ว ผู้นั้นแหละเป๋นโจ๋ร เนี่ย สิ่งของนั้นพระองค์ก็ได้คืนมาแล้วหลู เนี่ย อันนี้เปิ้นบ่ตอบตรงอะ พญาเจ้าเมืองก็ปรารถนาจะทดสอบ ฮับสั่งว่า เจ้าฮับราชก๋านได้ทรัพย์วันละ 1,000 กหาปณะ จงเอาโจ๋รมาหื้อเฮาหื้อได้ หื้อสมกับก้าเงินตี้หื้อไป โพธิสัตว์เจ้าก็กราบทูลว่า ข้าแด่มหาราช ข้าพระองค์บ่ขอทูลว่าใผเป๋นโจ๋ร บ่ขอตอบ แต่ข้าพระองค์จะเล่าเรื่องถวาย เสร็จเรียบร้อย โพธิสัตว์เจ้าก็ยกตั๋วอย่าง เปื้อจะอุปมาอุปไมย 4 โมงแล้วเน่อ ระฆังดังละ 4 โมงแล้ว ศรัทธาญาติโยม โอ้ เวยเหมือนกั๋น อยู่ตวยกั๋นไปแหมชั่วโมงเนาะ เออ ชั่วโมงแล้วนะนี่ อยู่ตวยกั๋นมานี่ 4 โมงแล้ว ใผบ่ลุกก็ลุกมาเหียเน่อ หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ก็เดี๋ยวมาฮ้องแหม มาฮ้องลุกต่อ มาว่าเรื่องของนี้ก่อน โพธิสัตว์เจ้าก็เล่าเรื่องอุปมาอุปไมยว่า ในอดีตกาล มีสามีภรรยากู้นึ่ง มีอาชีพเป๋นนักฟ้อนนักรำเนาะ หื้อความบันเทิงแก่คนตังหลาย วันนึ่งสามีไปซื้อเหล้ามา ก็ก๋ำเข้าบ้านมากะ ทีนี้เมื่อเตียวมาเถิงฝั่งแม่น้ำ กิ๋นเหล้านักล้ำไป เออ เมามายเลย ทีนี้ก็เอาพิณตี้มาดีดฮ้องเพลงหากิ๋นนี่นะ เอาห้อยคอแล้วก็ก๋ำมือภรรยาบอกว่า อันน้อง อี้เหรอ น้องรัก ภรรยาสุดตี้รัก เออ เฮาจะปากั๋นปิ๊กบ้านเนาะ จากนั้นสองสามีภรรยาก็ว่ายน้ำข้ามฝั่ง ขณะตี้อยู่ก๋างแม่น้ำ สามีตี้ก่ำลังเมาเหล้าอยู่ ป๋ายบ่ปอก็เอาพิณก้องคอแล้วก็เหมือนว่าเอามาหน่วงตั๋วเก่าเนาะ พิณก็หนัก อมน้ำนะ ทีนี้ก็ทำหื้อเขาจ๋มน้ำไปแหละ ภรรยาบ่อาจจะจ้วยสามีได้ก็เลยจ๋ำเป๋นต้องสละเนาะ เออ ฮักกั๋นฮักแต๊ฮักว่า หันสามีจ๋มบึ้บๆ จ๋มก็จ๋มไป ตั๋วเก่าก็ว่ายน้ำขึ้นฝั่งไปเหียแล้ว ฝ่ายภรรยาก็ได้แต่ยืนผ่อสามีตี้ก่ำลังจ๋มน้ำ แล้วก็กึ๊ดว่า สามีของเฮาก่ำลังจะจ๋มน้ำต๋าย เฮาจะขอฟังเพลงตี้สามีฮ้องครั้งสุดท้าย ก็ปอจะต๋ายนะ ยังเอิ้นขอฟังเพลง ขอหื้อฮ้องเพลงหื้อฟังกำ นี่ ภรรยาก็ขอร้องหื้อสามีฮ้องเพลงหื้อฟังกำ ฝ่ายสามีก็บอกว่า ภรรยาสุดตี้ฮัก เจ้าจะหื้อปี้ฮ้องเพลงได้อย่างใด บ่าเดี่ยวนี้น้ำเข้าปากเข้าดังหมดนี่ นะ ขณะนี้น้ำอันเป๋นตี้เปิ้งของคนตังหลายเนี่ย ก่ำลังจะฆ่าตั๋วปี้ ภัยเกิดจากสิ่งตี้เปิ้งของคนแต๊ๆ เมื่อโพธิสัตว์เจ้าเล่าเรื่องนี้จบหื้อพญาเจ้าเมือง พร้อมกับเตือนสติว่า มหาราช น้ำเป๋นตี้เปิ้งแก่คนตังหลายจริงฉันใด พญาเจ้าเมืองก็เป๋นตี้เปิ้งของคนตังหลายฉันนั้น เมื่อภัยเกิดขึ้นจากสำนักของพญาเจ้าเมือง ใผเล่าจะป้องกั๋นภัยนั้นได้ เมื่อโจ๋รตี้พระองค์ปรารถนาจะฮู้ตั๋วนั้นเป๋นความลับ ข้าพระองค์ทูลอย่างบัณฑิต ขอพระองค์อย่าเอาโต้ษกับโจ๋รตึงสองนั้นเลย แม้พญาเจ้าเมืองได้ฟังอย่างอั้นก็ต๋าม พระองค์ก็ยังยืนยันจะทดสอบต่อไป ย้ำเข้าไปแถมว่า ก็เจ้าก็ฮู้แล้ว เมื่อเจ้าฮู้แล้ว เจ้าก็ฮู้เรื่องลี้ลับอย่างนี้ ก็หื้อเอาโจ๋รมามอบหื้อเฮากา ก็คาดคั้นอยู่ติ๊กๆ พญาเจ้าเมืองนี่ก็ โพธิสัตว์เจ้าก็เล่าเรื่องถวายแถมว่า ในสมัยก่อนเนี่ย มีบ้านใก้ประตู๋เมืองปาราณสี เป๋นบ้านของนายช่างปั้นหม้อ เมื่อเขาจะเอาดินมาปั้นหม้อก็ไปขุดดินเหนียวมาปั้น ปั้น วันนึ่งขณะตี้ก่ำลังปั้นหม้อนี่นะ ก่ำลังขุดดินอยู่เนี่ย ปรากฏว่าก้อนเมฆผิดฤดูมาตั้งเค้า ฝนจะตก มืดเข้า มืดเข้าก็ฝนตกมาอย่างหนักเลย ทำหื้อน้ำไหลท่วมเจิ่งนองไปเต็มบริเวณ กระแสน้ำก็ไหลมาตี้หลุมดิน ก่ำลังขุดดินเหนียวจะไปเอาปั้นหม้อ ก็น้ำก็ไหลเข้ามาตี้หลุมดินหั้นแหละ ดินนี่ก็ไหลไปก็ท่วมหัวของนายช่างปั้นหม้อนี่ นายช่างปั้นหม้อก็ร้องคร่ำครวญบอกว่า พืชตังหลายงอกงามบนแผ่นดิน สัตว์ตังหลายอาศัยบนแผ่นดิน บ่าเดี่ยวนี้ แผ่นดินก็มาพังมาทับหัวของเฮา ภัยเกิดจากตี้เปิ้งตี้อาศัยเสียแล้ว เมื่อโพธิสัตว์เจ้าได้เล่าเรื่องนี้ถวายพญาเจ้าเมืองก็สรุปว่าแผ่นดินเป๋นตี้เปิ้งของสรรพสัตว์ พญาเจ้าเมืองก็เป๋นตี้เปิ้งของอาณาประชาราษฎร์ ขอพระองค์โปรดรับทราบว่า ข้าพระองค์ปกปิดว่าใผเป๋นโจ๋ร โดยข้ออุปมาตี้เล่าถวายไปแล้ว แม้พญาเจ้าเมืองจะทรงฮู้ว่าโพธิสัตว์เจ้าหวังดีกับต๋น แต่ด้วยความบ่ยอมด้วยมานะของกษัตริย์ ก็บังคับหื้อโพธิสัตว์เจ้าจี๊ชัดๆ ว่ามาเลยว่าโจ๋รเป๋นใผอยู่ตี้ไหน เอ้า ในเมื่อโดนสถานการณ์บังคับ โพธิสัตว์เจ้าก็เลยประกาศท่ามกลางคนตังหลายว่า ข้าแด่มหาราช โจ๋รตี้ลักขโมยแก้วมณี บ่ใจ้ใผตี้ไหน ก็คือพระองค์กับปุโรหิตเนี่ยก้า เอาละ กำนั้น พญาเจ้าเมืองกับคนตังหลายฟังอย่างอั้นก็อัศจรรย์ในมนต์จินดามณีของโพธิสัตว์เจ้าตี้เฮียนกับแม่อันเป๋นยักษ์ ก็ปากั๋นยินดีปรีดา ต่อมาหลังจากตี้พญาเจ้าเมืองได้สวรรคตแล้ว คนตังหลายก็พร้อมใจ๋กั๋นสถาปนาโพธิสัตว์เจ้าหื้อขึ้นครองราชย์ต่อไป จบ ท่านผู้ฟัง จากเรื่องตี้เล่าหื้อฟังนี้ เฮาจะหันว่าความอัศจรรย์แห่งมนต์ในอดีตนะ ก็อัศจรรย์อยู่ แต่เถิงอย่างอั้นก็ต๋าม แม้จะมีมนต์วิเศษอย่างใด ก็บ่อาจจะทำหื้อเฮาป๊นจากก๋องตุ๊กข์นี้ไปได้ มีมนต์ชนิดเดียวเต้าอั้น ก็คือกำสอนขององค์พระสัมมาสัมพุทธเจ้า มนต์ใดไม่ท่องบน มนต์นั้นเป๋นมลทิน เนี่ย อย่างครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า เมื่อเจ๊ามา ตี 3 ตี 4 ลุกมาแล้ว สวดโยโกฮ้องระฆังดัง ศรัทธาเขาก็ลุกมาไหว้พระสวดมนต์เนี่ย มนต์ใดไม่ท่องบน มนต์นั้นเป๋นมลทิน เฮากึ๊ดว่านกหนูแมงออกฮังยังฮ้องเนาะ ฮ้องเจี๊ยวเจี๊ยวเลย แจ้งมา เฮาอยู่ในพุทธศาสนา เฮาบ่สวดโยโกฮ้อง ก็ถือว่าใจ๊บ่ได้เนาะ ศรัทธาญาติโยม แม้จะมีมนต์วิเศษจะใดเนาะ ก็บ่อาจจะนำหื้อเฮาป๊นจากก๋องตุ๊กข์ได้ บางทีมีนักก็ทำหื้อตุ๊กข์ มีมนต์ชนิดเดียวเต้าอั้น ก็คือน้ำธรรมกำสอนตี้เฮาได้ยินได้ฟัง สิ่งเหล่าเนี้ย ถ้าเฮาน้อมเข้ามาปฏิบัติ จะทำหื้อเฮาป๊นจากตุ๊กข์ได้แต๊ มนต์บทนี้น่าเฮียนฮู้ ก็คือพุทธมนต์ พุทธมนต์เนี่ย ญาติโยมตังหลาย ตี้จะเป๋นตี้เปิ้ง ซึ่งเฮาจะเฮียนฮู้ได้โดยก๋านเจริญสมาธิภาวนา ฉะนั้น ขอหื้อป้อแม่ศรัทธาญาติโยมหมู่เฮาเจ้าข้าตังหลาย หมั่นฝึกฝนอบรม แล้วเฮาจะได้มนต์วิเศษอย่างอี้เหมือนกั๋นหมดกู้คน มนต์วิเศษมีไหนก็มีในมนต์พิธีลอ เล่มเหลืองก็ได้ เล่มชมพูก็ได้ มีหั้นหมด อี่แม่เป๋นคนบ้านท่องได้ก็ได้ บ่เป๋นปัญหา ว่าได้กู้บท โอ้ จ๋ำบ่ได้ เอาหนังสือมากาง บทนั้นบทนี้จั้งถามอะ ยอดพระกัณฑ์ ปิไตรปิฎก สวดได้ก็ได้ ธรรมจักรสวดได้ก็ได้ สวดได้ก็ อาตมาก็ย้อนถามโยม แล้วโยมสวดได้ก็ได้ก่ะ สวดได้ก็ได้นะก่ะ เขาว่านะ เขาว่าจะใด โอ้ ธรรมจักรเนี่ยกุนนักนะ เป๋นโยมเป๋นฆราวาสสวดบ่ได้นะ เออ ว่าไปเลย สวดได้หมด ละอ่อนก็ได้ คนใหญ่ก็ได้ บางทีเฮาไปฟังพระเปิ้นเจริญพุทธมนต์ ดีกว่าเฮาไปอู้กั๋น เฮาก็สวดตวยเปิ้นก่ะ เฮาสวดออกปากบ่ได้ เฮาก็นั่งสวดในใจ๋ตวยเปิ้นก่ะ ดีกว่าไปอู้ไปหยัง เปิ้นสวด เฮาบ่ตั้งใจ๋ไปอู้กั๋นเหีย เนี่ย ถ้าสวดได้ก็สวด ไปเถิงบทใดฝึกสติเฮาไปตวย อย่างเปิ้นสืบจะต๋าเนี่ย เปิ้นเจริญพุทธมนต์เนี่ย ไปเถิงบทตี้เฮาสวดได้ โอ้ อันนี้บทนี้แล้วนี่ มาแล้ว มาแล้ว บทนี้แล้ว เฮาก็ โอ้ อันนี้บทถวายพรพระแล้วนี่ โอ้ เฮาว่าได้ว่าไปตวย พาหุงแล้วนี่ บทมหากรุณิโกแล้วนี่อะ เป๋นบท เป๋นบทโพชฌงค์แล้วนี่อะ อธิอุณัสสวิจัยแล้วนี่อะ เฮาสวดตวยเปิ้นก่ะ บ่เป๋นปัญหาหยัง ซ้ำเป๋นมงคลกับตั๋วเองอะ ดีกว่าไปอู้กั๋น ก็แปลกเหมือนกั๋นนะ เวลาไปงานนี่โยม ก็ตัดอื่นก็บ่เดือดกั๋นนะ ก็แปลกเหมือนกั๋น กู้งานน่ะ โดยส่วนใหญ่น่ะ 90% อาตมาไป ครูบาอาจ๋ารย์ตี้ฟังก็คงจะสังเกตเหมือนกั๋น ก็ต๋อนอย่างอื่นเขาก็บ่อู้กั๋น บ่ากองเริ่มทำพิธี พระสวดก็โยมก็อู้ละ จัก จัก หยัง หยังบ่ฮู้ น้ำหยาดมีไหน จะไปฟั่งเซาะหยังเตื้อ เออ เปิ้นก่ำลังสวด เอาขันข้าวมา ขันข้าวเอามาเพลละ จะตานขันข้าว จะไปฟั่งหยังเตื้อ ยังบ่สงบนิ่งหั้นเนาะ เออ รอเป๋นยัง เป๋นยัง อันนี้ยังบ่ตันเนี่ย พระก่ำลังขึ้น นะโมพุทธังสรณังคัจฉา นาดเอาน้ำหยาดมาตำ ก็เดี๋ยวไหว้ใต้ไหว้เหนือ มือไปตำน้ำหยาด เออ คว่ำไปยะยะ เออ หื้อนิ่งไว้ก่า โดยเฉพาะเจ้าภาพ บางที เออ เปิ้นก่ำลังจะต้อมนั่งซุ้มจะต๋า ก่ำลังนั่งไหว้เอาฝ้ายเคียนหัวจะดี โยมเขาไปชี้ขี้ข้างละ เออ มึงเอาซองไว้ไหนอะ เออ ถามแผวหั้นแผวนี่ก็ โอ้ ก็งานเปิ้นตึงงานเนี่ย บ่หื้อเปิ้นสงบนิ่ง มีหยังเฮาก็จัดกั๋นไปก่อนนะ ถ้าเป๋นอย่าง เป๋นอย่าง บางทีเฮาก็มาผ่อโยมก่อนนะ เออ วันเวลาอื่นก็บ่อู้ก่อ ว่ากองพระเตสน์โยมก็เตสน์ พระสวดโยมก็อู้ก่อน เฮาจะไปอู้สูนเปิ้นก่า เฮาก็สวดตวย เฮาสวดบ่ได้ เฮาก็นั่งสงบ เอาใจ๋ไปต๋ามกระแสตี้พระสวด ม่วนนะโยมนะ เวลาเฮาฟังเปิ้นสวดเนี่ย สมมุติว่า เออ ไหว้ปวดแขน สมมุติไหว้นะ นั่งไหว้เมินเกิ่งชั่วโมงก็ปวดแขน เอามือลงละ เอามือลงก็ไว้หน้าตักนี่ นั่งพับเพียบก็ได้ ขดถวายก็ได้ ฟังเปิ้นไป โอ้ เฮาเอาจิตเฮาไปตวยตี้พระสวดนะ โอ้ มันบอกบ่ถูกนะโยมนะ ใจ๋นิ่งสงบ ใจ๋นิ่งไป ดิ่งไป นิ่มไปนะ พระก็สวดออกมาเป๋นบท เป๋นบท เป๋นบทอะ มันมาหมก หมก หมกเลยอะ เฮ้ มาหมก หมกเลยอะโยม ลองผ่อเด้อ โอ้โธ่ เวลาเฮาฟังเปิ้นสวดเนี่ย มีพลังอย่าง พลังก๋านสวดมนต์น่ะ ถ้าเฮาสวดได้เฮาก็ว่าไปตวยนะ ท่านผู้ฟังญาติโยมกู้คนตี้เกิดมา เฮาบ่สามารถนำสิ่งใดติดตั๋วมาได้ ก็จะมีบุญมีบาปเต้าอั้นน่ะติดตั๋วมา ปรุงแต่งหื้อเฮามีฮูปสมบัติ ทรัพย์สมบัติ มีคุณสมบัติต่างๆ แตกต่างกั๋นไป เพราะเป๋นผลตี้สืบเนื่องมาจากเหตุตี้เฮาได้กระทำไว้ในอดีต แล้วเมื่อเถิงคราวจะหลับต๋าลาโลกจากนี้ไปเนี่ย เฮาก็บ่อาจจะนำสิ่งใดติดตั๋วไปได้แถม จะมีเพียงแต่บุญแต่บาปตี้เฮาทำไว้ขณะตี้เฮามีลมหายใจ๋ ขณะตี้เฮาเป๋นมนุษย์เต้าอั้น ผลของบาปมีความตุ๊กข์ทรมาน ผลของบุญก็มีความสุขสมปรารถนา โยมจะเอาเย็นก็ว่าโยมจะเอาฮ้อน ถ้าเย็นก็เป๋นบุญ ถ้าฮ้อนก็เป๋นบาป นะ โยมจะเอาสุขก็ว่าเอาตุ๊กข์ เอาตุ๊กข์ก็คือบาป เอาสุขก็คือบุญ ญาติโยมตังหลาย สิ่งใดก็ต๋ามตี้เฮาทำไว้ในอดีต สิ่งนั้นจะตวยส่งผลมาเสมอ จะเวยจะจ๊าเต้าอั้นน่ะ ฉะนั้นญาติโยมอย่าได้ป่อยตั๋วป่อยใจ๋ทำสิ่งตี้เป๋นอกุศล ควรประกอบแต่กุศลไว้นักๆ นะ ท่านผู้ฟังญาติโยม จีวิตก๋านครองเรือนอย่างท่านตังหลาย อันเป๋นฆราวาสเนี่ย จะต้องมีหน้าตี้ฮับผิดชอบนัก เป๋นสามีก็เป๋นหัวหน้าครอบครัว ต้องดูแลภรรยา ภรรยาก็ต้องเอาใจ๋ใส่สามี มีลูกมาก็ต้องมีความฮักความกังวล ต้องฮับผิดชอบในก๋านเลี้ยงดูลูก หื้อเจริญเติบโต หื้อความฮู้ หื้อวิชา หื้อก๋านศึกษา บางทีทำก๋านทำงานนี่ อาบเหื่อตางน้ำ ทำงานหามรุ่งหามค่ำเนี่ย เจ๊าแจ้งไปแล้ว ก้าเทอมก้าจะมาแล้ว เซาะมา เมื่อคืนเป๋นควัน เมื่อวันเป๋นไฟ ทรัพย์ตี้ได้มาก็สุจริตพ่อง ทุจริตพ่อง เปื้อจะได้มาในก๋านบำรุงเลี้ยงตั๋วเก่า จุนเจือครอบครัว หื้อมีความสุขความสบาย แม้มีทรัพย์ บางทีก็มีนัก มีแล้วก็ยังกังวลในก๋านเก็บฮักษา บ่ว่าจะเป๋นแก้วแหวนแสนสิ่ง ทรัพย์สินสลิงคาร เงินทอง เฮือกสวนไฮ่นา รถลาบ้านช่อง ทรัพย์สินต่างๆ ตี้หามาได้ สิ่งหมู่นี้ ป้อแม่ศรัทธาญาติโยม แม้จะอำนวยความประโยชน์ อำนวยประโยชน์ แต่ก็อาจจะเป๋นตี้มาแห่งภัยแก่เจ้าของ เป๋นภัยจะใดก็ลองใส่สร้อยสัก 2 บาท เอาออกนอกคอเตียวกาดหลวง ได้รอบเดียวเต้ากะ จะได้ตึ๊ดไปเหียกะ เนาะ บ่เหลือกระเป๋าเขายังล้วงเอา ไปนับอะหยังญาติโยมบ่าเดี่ยวนี้ อันตรายบ่จะต๋าย นะ มีแล้วบ่ใจ้ว่าจะเอาความสุขมาอย่างเดียว ดีบ่ดีก็แถมตุ๊กข์เข้ามาแหม ข่าวตี้ไหนฮะ ขอโต้ษเน่อ ก็คือยกตั๋วอย่างทั่วไปนะ อาจจะไปจับใส่ท่านนึ่งท่านใดก็ต้องขออภัย อย่างสมมุติว่าลูกเฮาเองเนาะ วันเกิด ฮบแม่ข้าได้รถบิ๊กไบค์ ก็ละอ่อนน้อยอยู่ อายุเต้าใดยะ จบ ป.6 ใหม่ๆ อะ ซื้อเป๋นของขวัญ อายุ 12 13 อะ ซื้อบิ๊กไบค์ใหม่ๆ อะ 900 ซีซี 1,000 ซีซี บวกกับความคึกคะนองของลูก เวลาบิดรถ มันบ่ใจ้นึกเถิงหน้าป้อหน้าแม่มันหรอ ละอ่อนน่ะ มันนึกความคะนองของมันปู้นกา เอาไปจนเหีย วันเกิดลูกก็กิ๋นแหนงแล้ว อู้อี้ เฮาบ่ซื้อหื้อเขาแล้ว ตุ๊กข์ใจ๋ เนี่ย ต๋อนได้นี่มีสุขก่อ ก็สุข ต๋อนได้นี่มีความสุข รถเครื่องออกบ้านไปแล้ว เขาบ่ได้ใส่ใจ๋เฮาแล้ว ท ถ้าละอ่อนบางคนเขากึ๊ดได้ เขาก็กึ๊ดได้ ถ้าเขากึ๊ดบ่ได้ก็ความคึกคะนองละอ่อนน่ะ จะไปกึ๊ดอย่างคนใหญ่นี่มันกึ๊ดอะ บิดรถเครื่องอะ สุดไมล์ สุดไมล์ไปปู๊นอะ อันเขาไปปิดถนนแข่งกั๋นเนี่ยอย่าง บางทีอย่างตี้ข่าวออกเจียงใหม่ฮะเนี่ย ตี 3 ตี 4 มันบ่ใจ้เวลาจะได้ ก็แสดงว่าเขาต้องแอ่วมาค่ำมาคืนน่ะ มา ญาติโยมตังหลายก็กึ๊ดเถิงอะ โอ้ เป๋นว่านอนบ้านเนี่ยสบายจะต๋าย หลับอยู่บ้านหั้น มาเจ๊ามาก็เปิดวิทยุฟังอันนี้ เดี๋ยวนี้เขาก่ำลังจะปิ๊กบ้านนี่ ก็แอ่วตะคืนเนี่ย มาเจ๊านี่จะไปโฮงเฮียนน่ะ ก่ำลังจะปิ๊กบ้าน แปลว่าสุดคืนน่ะ ป้อแม่บ่ได้หลับได้นอน ถามว่าจะนำความสุขมาหื้อได้แต๊ ก็บ่แต๊เหมือนกั๋นนะ บางทีก็ตุ๊กอกตุ๊กใจ๋ไปตวย กังวลสารพัดเนาะ เจ้นใดบ่ได้ยินเสียงรถเครื่องเข้าบ้านมา ตึงนอนบ่หลับ บางทีได้ยินเสียงรถเครื่องแต๊ ไปยื้อส่องออกป่อง เออ ใจ้ลูกเฮาสักกำ ปิ๊กเข้าบ้านนอนบ่หลับ มือก่ายหน้าผาก เออ ได้ยินเสียงรถหวอ วี่ว่อ วี่ว่อ รถพยาบาลใจ๋บ่ดีแหมแล้ว โทรศัพท์เขาก็ซ้ำปิดโทรศัพท์เหีย เอ้า ป้าไปได้หลับ เนี่ย ศรัทธาญาติโยมตังหลาย บางทีก็ เออ ถ้าเฮาบ่ป้องกั๋นฮักษาไว้บ่ดี บางทีก็ห่วงกั๋วโจ๋รมาลักเอาไป รถซื้อใหม่ เมื่อค่ำเมื่อคืนก๋ำไฟฉายไปส่องอะ ก๋ำไฟฉายไปส่องอะ โอ้ ทะนุถนอม กั๋วโจ๋รมาจี้มาปล้น กั๋วไฟไหม้ กังวลไปต่างๆ นานา บ่เต้าแต่นั้นก็ปัญหาในครอบครัวก็จะต้องแก้ไปเนาะ ทำหื้อใจ๋หงุดหงิดขุ่นมัว แล้วจะหาโอกาสตี้ไหนมาฟังเตสน์ฟังธรรม จะหาโอกาสตี้ไหนมาใจ๋สงบนิ่ง ก็ยากเหมือนกั๋นนะ ญาติโยมมากึ๊ดเถิงนี่ เออ เพราะสิ่งหมู่นี้นี่ต้องมีความห่วงความกังวลอยู่ตลอดเวลา ความกังวลนี่ภาษาพระเปิ้นว่าเป๋นปลิโพธ เป๋นปลิโพธความห่วงเนาะ เป๋นอุปสรรคเนาะ ในก๋านตี้เฮาจะมานั่งปฏิบัติหยุดนิ่ง ในตางพุทธศาสนาเปิ้นก็เลยสอนวิธี หื้อเฮาสั่งสมบุญเป๋นประจ๋ำ สั่งสมบุญอย่างง่ายๆ ตั๋วบุญนี่เปิ้นจะเป๋นเสบียงในก๋านตี้เดินทางไปในสัมปรายภพ คือเอาทรัพย์ตี้เฮามีอยู่เนี่ยแปรสภาพ หื้อเกิดประโยชน์ นะ ทรัพย์ตี้เฮาหามาได้ เมื่อเฮานำออกดี โดยก๋านได้เอาบริจาคตาน เอาเป๋นสาธารณประโยชน์ เปลี่ยนเป๋นบุญ เป๋นกุศล เป๋นอริยทรัพย์ เป๋นทรัพย์ตี้ประเสริฐ ตั๋วนี้จากหยาบเป๋นละเอียด เปิ้นก็จะติดตั๋วเฮา บ่ใจ้ติดตั๋วเฮาเฉพาะภพนี้จาตินี้ ข้ามภพข้ามจาติไปเนี่ย ป้อแม่ศรัทธา เนื่องจากจีวิตมนุษย์เฮาบนโลกนี้ เป๋นจีวิตตี้แสนสั้น แล้วก็มีเวลาอยู่อย่างจ๋ำกัดเพียงน้อยนิดเต้าอั้น เหมือนน้ำค้างบนยอดหญ้า ฉะนั้นเมื่อเฮาตั้งใจ๋จะทำอะหยัง เฮาก็ต้องจ๋ำเป๋นตี้จะต้องทำหื้อดี คือใจ๋เฮานี่ตั้งใจ๋นะ เมื่อเฮาตั้งใจ๋หื้อดีเนี่ย ศรัทธาญาติโยมนะ ในตางพุทธศาสนา ครูบาอาจ๋ารย์เปิ้นก็อุปมาเหมือนเฮาหว่านข้าวกล้าลงในนาดี ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ก็ถือว่าเป๋นเนื้อนาบุญ เมื่อปุ๋ยดีดินดี ข้าวกล้าออกมางาม เป๋นตี้ปอใจ๋กับเจ้าของ ผลบุญตี้เฮาทำในบุญญาเขต ก็ส่งผลอันไพบูลย์นะ ศรัทธาญาติโยม มีเรื่องเล่าหื้อฟัง ในสมัยพุทธกาล ปริพาชกวัชโคต ซึ่งเป๋นนักบวชนอกศาสนา ปริพาชกท่านนี้มีความสงสัยเกี่ยวกับก๋านทำบุญในพุทธศาสนา เพราะได้ยินมาว่าถ้าอยากได้บุญต้องมาทำบุญในพุทธศาสนา ทำเนื้อนาบุญ ปริพาชกนี่ก็เลยตัดสินใจ๋จวนเจ้าหมู่สาวกไปเข้าเฝ้าพุทธเจ้า แล้วก็ถามว่า ภันเต ข้าแด่สมณโคดมผู้เจริญ ตั๋วข้าได้ยินมาว่า ควรหื้อตานแก่ตถาคตเจ้าเต้าอั้น บ่ควรหื้อตานแก่คนอื่น ควรหื้อตานแก่สาวกของท่าน บ่ควรหื้อตานสาวกคนอื่น ตานหื้อแก่เฮาเต้าอั้นมีผลนัก หื้อแก่คนอื่นบ่มีผล หื้อแก่สาวกของท่านมีผลนัก หื้อแก่สาวกอื่นบ่มีผล ข้าแด่สมณโคดมผู้เจริญ คนเหล่านั้นกล่าวกำตี้พระสมณโคดมผู้เจริญได้ตรัสไว้แต๊ก่อ เขาบ่ได้ใส่ความพระสมณโคดมแม่นก่อ ความจริงหมู่ข้าบ่ประสงค์จะใส่ความท่าน ขอพระองค์แก้ข้อสงสัยในใจ๋หื้อกำ พุทธเจ้าหันว่า ปริพาชกท่านนี้ก็มีดวงจิตเป๋นบัณฑิตอยู่ อุตส่าห์เข้ามาสอบถามเพราะความสงสัย บ่ได้มาถามเรื่องอื่นใด ต้องก๋านฮู้ว่าเนื้อนาบุญตี้แต๊เป๋นอย่างใด พระองค์ก็เลยทรงเมตต๋าตอบว่า ดูก่อนวัชชะ ก็คือจื้อของปริพาชก วัชชะโคตร หรือว่าวัชชะโคตระ ดูก่อนวัชชะ ชนเหล่านั้นบ่ได้กล่าวกำตี้เฮากล่าว อันตี้จริง ชนเหล่านั้นใส่ความเฮาด้วยเรื่องอันตี้บ่เป๋นจริง ดูก่อนวัชชะ ผู้ใดห้ามคนอื่นหื้อตาน ผู้นั้นจื้อว่าอันตรายต่อคนสามคน ทำร้ายคนถึงสามคน คือทำอันตรายต่อบุญของทายกนึ่ง ทำอันตรายต่อลาภปฏิคาหกนึ่ง แม้ตั๋วของผู้นั้นก็จื้อว่าถูกขุดรากคือความดี ถูกประหารคือต๋ายจากความดีไปเสีย ดูก่อนวัชชะ ผู้ใดห้ามคนอื่นหื้อตาน ผู้นั้นจื้อว่าทำอันตรายต่อคนสามคน ทำอันตรายต่อคนสามคนอย่างนี้ เราตถาคตกล่าวอย่างนี้ต่างหาก ดูก่อนวัชชะ แม้สัตว์ตังหลายตี้อยู่ในหลุมโสโครก ต้อตี้โสโครก ผู้ใดเทน้ำล้างหม้อก็ดี น้ำล้างภาชนะก็ดี ลงไปในหลุมต้อตี้โสโครกนั้น ด้วยเจตนาหื้อสัตว์นั้นได้เลี้ยงชีพ อย่างนี้เราตถาคตยังกล่าวว่าได้บุญ อันมีกิริยาตี้ดีตี้สมบูรณ์เป๋นมูล จะกล่าวอะหยังกับก๋านหื้อตานผู้ตี้เป๋นมนุษย์เล่า ดูก่อนวัชชะ เถิงอย่างใดเราตถาคตกล่าวว่าตานตี้หื้อแก่ผู้มีศีลมีผลนัก ได้กล่าวอย่างนั้นในผู้ตี้ทุศีลไม่ ผู้มีศีลนั้นเป๋นผู้ละองค์ห้า ประกอบด้วยองค์ห้า ละองค์ห้า คือกามฉันทะ พยาบาท ถีนมิทธะ อุทธัจจะ กุกกุจจะ วิจิกิจฉา ผู้มีศีลเป๋นผู้ละองค์ห้า ประกอบด้วยองค์ห้า คือประกอบด้วยศีล สมาธิ ปัญญา วิมุตติ อันเป๋นอเสขะ ผู้มีศีลประกอบด้วยองค์ห้านี้ เราตถาคตกล่าวว่าเป๋นทักขิเณยบุคคล ในโคตั๋วเมียทั้งหลาย โคซึ่งเป๋นลูกของโคตั๋วเมียนั้น เมื่อได้รับก๋านฝึกแล้ว เป๋นโคตี้ฝีเท้าดี คนตังหลายใจ๊งานหนักได้สารพัด หาได้พิถีพิถันเรื่องสีของโคตั๋วนี้ไม่ ในหมู่มนุษย์ก็อย่างเดียวกั๋น ในชนชาติใดชาตินึ่ง บ่ว่าจะเป๋นเจื๊อจาติในกษัตริย์ พราหมณ์ แพทย์ สูตร หรือคนจัณฑาล บุคคลผู้ตี้ฝึกต๋นแล้ว มีวัตรอันดีตั้งอยู่ในธรรม ถึงพร้อมด้วยศีล มีวาจาเป๋นสัตย์ มีใจ๋ประกอบด้วยหิริโอตตัปปะ ละชาติมรณะแล้ว เมื่ออยู่จบพรหมจรรย์แล้ว ป๋งแล้ว ปลอดโปร่งแล้ว บ่มีอาสวะ บ่มีเหลือ ดับกิเลสได้เพราะบ่ได้ยึดมั่นถือมั่น ทักษิณาตานอันตี้บุคคลหื้อแล้วนั้น อันเป๋นเนื้อนาตี้ปราศจากโต้ษ ย่อมมีผลอันไพบูลย์ มีผลไพศาล ส่วนผู้ตี้บ่ได้สดับ บ่ฮู้จักบุญญาเขต คือบ่ฮู้เนื้อนาบุญอันประเสริฐอันเลิศ หื้อตานภายนอกบุญญาเขต บ่เข้าใก้สัตบุรุษตังหลาย บุญตี้ทำไปย่อมมีอานิสงส์ลดลงไป ชนเหล่าใดมีศรัทธาเลื่อมใสบ่คลอนแคลนในพระรัตนตรัย คนเหล่านั้นย่อมไปสู่เทวโลก อันนี้ศรัทธาญาติโยมตังหลาย เป๋นกำกล่าวตี้ยกขึ้นมา หื้อศรัทธาญาติโยมตังหลายได้ฟัง หากเฮาจะทำ เฮาก็ทำหื้อเกิดประโยชน์สูงสุด เพราะว่าทรัพย์ตี้ญาติโยมหามานี่อาบเหงื่อต่างน้ำ ได้มาด้วยความยากลำบาก ผลบุญจะยิ่งใหญ่เกิดขึ้นตวยมา บางท่านว่า โอ้ เอาบุญอย่ามาเอายากแต๊ยากว่าท่านเฮ้ย อ้าว อดเอา นะ จะยากอย่างใดก็อดเอา เอามากึ๊ดเถิงโพธิสัตว์เจ้า พระพุทธเจ้า เฮายากขนาดไหน นะ เฮาบ่ใจ้จะหวังเฉพาะปัจจุบันจาตินี้โล ศรัทธาญาติโยม ตี้เฮาทำกั๋นอยู่ปัจจุบันนี้ เฮาเปื้อหวังจาติหน้า เปื้อหวังภพหน้า แต่เฮากึ๊ดเพียงแค่ภพนี้จาตินี้ก็จบเต้าเอี้ย ก็บ่ต้องเยียะหยัง โอ้ กิ๋นกิ๋นอยู่อยู่สบายฮะ ใจ๊ชีวิตหื้อเต๋มตี้ เสวยสุขเต๋มตี้ ก็อยู่กิ๋นไปเยียะ มันก็จบ ก็จบจาติเนี้ย แต่สิ่งตี้เฮาเยียะเฮาทำนี่ ญาติโยมตังหลาย เปื้อหวังจาติหน้า วันพูกมีก็มี วันตี้ 9 วันพูกต้องเป๋นวันศีล เดือนหน้ามีก็มี ติ๊ดหน้าจะเข้าวัสสาแล้วมีก็มี เยียะหยังจะบ่มี จาติหน้า ปี๋หน้ามีก็มี อดีตจาติมีก็ยังบ่มี ปี๋แล้วก็มีละ 61 ปี๋หน้าก็มี 63 ปี๋ในก็มี 64 ปี๋ 2500 มีก็มีก่ะ เดี๋ยวนี้ 62 สำหรับคนตี้อายุ 62 2400 มีก็มีนะก่ะ คน 100 กว่าปี๋ก่อนก็มีนะก่ะ เดี๋ยว 2500 แล้วอะ เฮามากึ๊ดเถิง 2400 อะ คนรุ่น 2400 และแหม 50 ปี๋นี่ คน 2400 จะบ่มีละ เฮาจะมีว่า เออ คน 2500 ละ ถ้าคน 2400 ก็เปิ้นก็ 100 ปี๋ขึ้นไปหมดอะ ก็บ่มีอะ แหมประมาณ 50 ปี๋ไปหน้านี่ คน 2400 บ่มีละ ก็จะมีคน 2500 ขึ้นมา เนี่ย เวลาในโลกมนุษย์เฮาผ่านไปอย่างไวนะ เนาะ เมื่อผ่านไปก็จะไปหื้อเปิ้นผ่านไปเปล่าๆ แล้ววันเวลาตี้เปิ้นไปจากเฮาเนี่ย เปิ้นก็บ่ใจ้ไปบ่ดาย เปิ้นก็เอาอะหยังติดเปิ้นไปโดยนะ อย่างเฮาจะไปไหน เอาอะหยังติดไม้ติดมือไปตวยเน่อ วันเวลาเปิ้นก็เอาติดเปิ้นไป เอาอะหยังติดไป เอาความชราไปตวย ของเฮานี่นะ นำความชรา ความเสื่อมของสังขารมาหื้อเฮา มาเยือนเฮา มาหยิบยื่นหื้อเฮา เฮาบ่ใค่ได้ เฮาต้องยอมรับนะ สำหรับญาติโยมเขาตี้เฮาปอจะกึ๊ดใจ๋ได้ เฮาต้องบ่ป่อยหื้อสังขารนี่เสื่อมบ่ดาย เฮาต้องหื้อเปิ้นมีบุญไปกู้กั๋นเนาะ เฮาต้องสร้างบุญไปพร้อมๆ กับเวลาตี้ล่วงเลยไป ยิ่งอายุเฮานักขึ้นนักขึ้น บุญบารมีเฮาก็ต้องเพิ่มขึ้น เหมือนพระสงฆ์ ยิ่งบวชเมินไป วัสสาก็แก่ขึ้นไปเนาะ ศรัทธาญาติโยม ก๋านใจ๊จีวิตผ่านไปด้วยก๋านทำกุศล โดยก๋านประพฤติปฏิบัติ จื้อว่าเป๋นผู้บ่ประมาทในก๋านดำเนินชีวิต เกิดมาอย่างมีคุณค่า ได้ใจ๊จีวิตคุ้มค่า สมกับก๋านได้เกิดมาเป๋นมนุษย์ ได้ปบพระพุทธศาสนา สัตบุรุษตังหลายในโลกนี้ เป๋นผู้ตี้มีปัญญาสว่างไสวแจ่มแจ้ง สามารถแยกแยะ สิ่งใดเป๋นประโยชน์ สิ่งใดบ่เป๋นประโยชน์ สิ่งใดประโยชน์นักประโยชน์น้อย ฮู้แจ้งตึงโลกนี้โลกหน้า ผู้ตี้เป๋นสัตบุรุษ เมื่อมีทรัพย์เกิดขึ้นมาแล้ว ก็ผ่อทรัพย์เหล่านั้นเป๋นเพียงแค่อุปกรณ์ อำนวยความสะดวก สนับสนุนหื้อเฮาดำรงชีวิตอยู่ในภาวะจาตินี้สะดวกสบายเต้านั้น เป๋นสิ่งตี้เอาไว้หื้อเฮาเป๋นฐานในก๋านสร้างบารมี ทำประโยชน์ใหญ่หลวงหื้อเกิดแก่สังคม แก่มนุษยชาติ โพธิสัตว์เจ้าตังหลาย ได้จื้อว่าเป๋นสัตบุรุษ เพราะกู้ภพกู้จาติตี้เปิ้นเกิดมานั้น เปิ้นบ่เกยมีความตระหนี่ตี้เกิดขึ้นในใจ๋แม้แต่น้อย มาจาติสุดท้าย อย่างญาติโยมเขาตังหลายได้ยินได้ฟังพระเวสสันดร มีแต่หื้อกับหื้อ ตั๋วต้านโพธิสัตว์เจ้าเองเปิ้นก็มุ่งไปตี้โพธิญาณอย่างเดียว ใจ๊ทรัพย์ตังหลายเป๋นเครื่องมือในก๋านสร้างบุญสร้างบารมี ในความกึ๊ดของนักศีลนักบุญเนี่ย ทรัพย์ตี้มีอยู่ก็เปื้อจะสร้างบารมี หมู่เฮาก็บางทีก็หันตั๋วอย่างมานักต่อนัก กู้ครั้งตี้เปิ้นสร้างบุญสร้างบารมี อย่างอนาถปิณฑิกะเศรษฐี นางวิสาขา เปิ้นก็สละเปื้อประโยชน์ต่อมวลมนุษย์ ต่อสังคม บ่ว่าจะบริจาคตานทุ่มเท สร้างวัดพระเจตวัน วัดบุพพาราม เป๋นวัดวาอาราม ต่างกับอสัตบุรุษ อสัตบุรุษก็คือคนเหล่านี้ใจ๊จ่ายทรัพย์บ่เป๋น เมื่อบ่เป๋นแล้วก็เป๋นความตระหนี่ถี่เหนียว เป๋นผู้ตี้ใจ๊ทรัพย์เปื้อเกิดความเดือดเรื้อฮ้อนใจ๋สำหรับคนหมู่มาก บ่ได้ก่อหื้อเกิดประโยชน์แก่ตั๋วเองแก่ผู้อื่น บ่เป๋นหลักประกั๋นในชีวิตตั๋วเก่า เอ้า วันพูกก็ก้อยมาเล่าเรื่องหื้อฟัง ผ่อเวลาละ 4 โมง 37 โอ้ เวยเหมือนกั๋นลูนี่เนาะ โอ้ เวยลู เวลาเวยเหมือนกั๋น เอาละเนาะ ต่อไปก็จะวางสายรอบสอง หื้อท่านผู้ฟังได้โทรมา ฟังเรื่องเล่าตี้อาตมาเล่าแล้วเป๋นจาใด ก็ว่าฟังกั๋นแล้วก็หมอยหลับไป เออ ฟัง หลับฟังกะ เออ บ่เป๋นหยังเน่อ นอนก็ได้ ก็เดี๋ยวสัก 5 โมงก็ฟังรายการอื่นต่อไป ทุกคลื่นทุกสถานี เอา 0998366322 เอา สงวนสิทธิ์หื้อทั่วไป แต่ว่าคนตี้โทรรอบแรกแล้วก็รอบสองนี่บ่ต้องโทรละ เอาคนใหม่มา อ้าว เจริญปอน เจริญปอน ติดแล้ว นมัสการเจ้า จากตางใด จากบางจากแม่สาวเจ้า อ๋อ อำเภอแม่อายเนาะ อำเภอแม่อายเจ้า โอ้ อำเภอแม่อาย กาดแม่สาว โอ้โห ลุกขวายวันนี้นะ โอ้ 4 โมงปลายแล้วอะ 4 โมงปลายแล้ว เออ นั่น เป๋นหยัง เป๋นหยัง โอ้ เปิดวิทยุฟัง ฉันก็ออกจากฉัน เออ เป๋นหยังอ่ะ คืนไปอันนั้น วันเกิดของท่านอาจารย์ เจ้าคณะอำเภอแม่อายนั่นแหละ อ๋อ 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 มาแต่ดึก อ๋อ เปิ้นมีงานทำบุญอายุเนาะ เจ้า อายุ 70 70 แล้ว ทำบุญ ย่างเข้า 70 69 ย่าง 70 69 เนาะ ดีแล้วก่ะ ดีแล้วก่ะ โอ้ อนุโมทนา ฟังชัดเจนดีเนาะ อำเภอแม่อาย หลายวันแล้วบ่ได้โทรมา เออ ดี โทรมาพ่องจะได้ฮู้ จะได้ฮู้ บางคนมันก็อัน อย่างคาดว่า อัน ยายพอกิ๋นข้าวเฒ่าพอ เปิ้นนะ เออ โอ้โห จะ อย่าง เฮาจวนเปิ้น เปิ้นว่าไปแล้วเนี่ย ได้ เออ ก็บ่เป๋นหยัง เฮาถือว่าเฮาจวนแล้ว เฮาปรารถนาดีแล้ว เปิ้นบ่ไป เฮาก็ไปเหียเนาะ เจ้า เออ สร้างหนตางของใผของมัน เปิ้นไป เฮาก็ไป เออ ใผทำใผได้ ใผกิ๋นใผอิ่ม เออ นั่นก่ะ อันนี้แน่นอนก่ะ แน่นอน เออ เจ้า เจ้า แล้วก็ท่านก็อิ่มนะคะ โอ้ อยู่ดีมีสุข เจ้า อันนี้อยู่อำเภอแม่อาย ฟังตี้ 102.25 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อ้าว แม่ลิม เจ้า โอ้ ธรรมะท่านนี่นะ ลึกซึ้งถึงใจดีนะเจ้า ฟังไปเรื่อยๆ เจ้า เจ้ามีความสุขขนาดเจ้า แต่อย่าตึกวันพูกเต้าอั้นนะนะ เจ้า เออ วัน แล้วก็ วัน จะอู้ท่านว่า เวลาเฮาไปวัดหรือว่ามีงานพิธีอย่างนี้นะเจ้า เปิ้นบ่ฟังน้ำฟังธรรม บ่ฟังตุ๊เจ้าหื้อศีลหื้อปอนนี่นะเจ้า เจ้านี่บ่ชอบขนาดเลยนะเจ้า เออ แต่อันนั้นจะเป๋นนก จะเป๋นนกจอกนกกอแก่ไปเหีย เจ้า ถ้าไปกิ๋นไปตานนี่ ถ้าเปิ้นปั๋นปอน จะตั้งอกตั้งใจ๋ตั้งแต่ โอ้ ยะถา เฮาต้อง จ๋นจบเลยอะเจ้า ใจ๋เฮาต้องนิ่ม เจ้า แม่นละ ใจ๋ เจ้า ต้อมดี ๆ ปีติมันเกิดนะท่านเนาะ ดีก่ะ ดีก่ะ โอ้ ดี เจ้า แต๊ ๆ เป๋นก๋ำลังใจ๋หื้อท่านนะเจ้า ดีมีสุข เจ้า สาธุเจ้า ต่อไป เจริญปอน เจ้า จากตี้ไหน จากห้วยโจ้จอมตองเจ้า ห้วยโจ้ โอ้ ห้วยโจ้ ฟัง 91 เนาะ เจ้า 91 ก็ว่า 89 บ้านทุ่ง 91 เจ้า 91 ชัดดีก้า เจ้า ใผแม่ใผ แม่หยัง ฮะ ชัดเจนดีเจ้า จื้อหยัง ห้วยโจ้ แม่จันตา มงคลวันนี้ อ๋อ เจ้า แม่จันตา ก็ห้วยโจ้ก็ไปตึงสองกั๋นก่อนเนาะ เจ้า แม่จันกับแม่สุพินน่ะ ตี้จะไปแม่อายตวยกั๋นน่ะ ไปตวยแม่จันนะเจ้า อ๋อ เกียมกั๋นละหมดแล้วเนาะ เจ้า เกียมครบๆ เน่อ ลงตั๋วก่อน เออ น่ากะ น่ากะ ไปม่วนมาม่วน เจ้า โมทนา ไหว้สาเจ้า 0998366322 เจริญปอน โอ้ ยังเหนียวแน่นอยู่เลยเนี่ย จากตังใด แม่อยู่ลวงเหนือดอยสะเก็ดนะเจ้า ลวงเหนือ โอ้ ลวงเหนือดอย ลวงเหนือดอยสะเก็ด เด็ดสะกอย ฟัง 104 กะ เดี๋ยวนี้มันสถานีตี้ไหนหมู่เก้า 104.5 ไหลมาเพะ 96 นี่อาจจะสัก 2 วันเนี่ยแม่ เออ แม่ไหลเข้าหาก็มี โอ้ มาเพะกะ มาปะเพะกั๋นน่ะ ก็ไหลก็ตึงบอกคือไหลเหรอ เออ ก็เหมือนเฮาไปร้านอาหารน่ะกะ ร้านนี้ปิดก็ไปแหมร้าน หืม มี 104 กะ ก็ 104 น่ะกะ วัดฝายหินเนี่ยกะ บ่เกยฟังสักเตื้อสถานี เออ มานี่ บ่เกยฟังก็มาฟัง บ่เกยฟังก็มาฟังเหีย เอาสีหมายไว้เน่อ มีไหนสี เอาสีหมายไว้หั้นลอ เออ ปะแล้ว ก็มีตี้เก่าหั้นเนาะ มีไหน มีตี้เก่าหั้นเนาะ วันสองวันก็ดีแล้วแม่ ก็มาเนี่ยกะ วันพูกก็มาเนี่ย หืม หั้นก็มา มาสถานีเนี่ยเนาะ เออ ก็วันพูกก็มาเนี่ยกะ ก็ เออ ก็เนี่ยกะ เออ ตั้งแต่ 4 โมงไปเนาะ เออ แม่นกะ ยินดีเน่อ สาธุ สาธุ อ้าว เจริญปอน อินดูคนเฒ่าเนาะ คนตี้เปิ้นบ่ฮู้ก็อินดูเปิ้นน่ะ จากตี้ไหน จากดอยหลังถ้ำครับ อ๋อ ดอยหลังถ้ำบ้านโฮ่งเฮานี่เนาะ ครับ โยมโควิดนะกะ เออ โควิดนะ ครับผม โควิดชัดเจนดีเนาะ ครับ ชัดเจนดีครับ ฝนตก ตื่นเจ๊า อ้อยสุยๆ มอกไล่ไก่ มอกจอบหญ้าเนี่ยหรอ เฮ้ย อย่างเดียวกั๋นนี่ก็ อย่างนั้น แต่ตะคืนนี่ไปยังคามเปิ้นนี่ปอจุ่มเหมือนกั๋นเน่อ อ๋อ อันนี้ตางนี้ ปอจุ่ม ตะคืนนี่ลมแรงบึ้งๆ เผื่อเข้ามาตางหนองเหียงนี่เมียฝุ่นมุ้งๆ อ๋อ อย่างใดก็เป๋นก๋ำลังใจ๋หื้อเน่อ ตุ๊ลุงเน่อ ยินดี ครับ ตะคืนนี่ ผมไหว้พระ ไปหล่อเตียนยังคามหมด พระก่ำลังสวดอยู่ ฝนตกมา โห จุ่มเย็น เผื่อออกมาเถิงอันสันนกแก้วมันแห้งหมดว่ะ เจริญปอน ไหว้สาท่านพระครู จากป้อบุญธรรมกา โอ้ บ่ใจ้แล้ว โอ้ จ๋ำบ่ได้แล้วเนาะ บ่ใจ้ยายเนี่ย โอ้ ขออภัยเน่อ ใผหา ใผอำกึ๊ดก้อยเหรอ สองแผ่นดินกา สองแผ่นดินกาเนี่ย อันสถานี 2-3 วันนี่บ่ค่อยชัดเจนเน่อ เออ ก็ชัด เปิ้นก็ออกปกติ แต่ว่าอินเทอร์เน็ตล่มบ่ได้ อ๋อ เอ๊ะ ผมเปิด 2-3 วันนี่เสียงว่าค่อย อ๋อ ซ่าๆ เสียๆ อั้นกา ชัดๆ เออ 96 นี่นะ บ่ค่อยแจ๋วแล้วเนาะ เออ บ่ค่อยแจ๋วเว้ย อันนี้เนาะ อันนี้เนาะ 104 นี่เนาะ 104 นี่บ่ได้หมุนไปสักกำเน่อ เออ แล้วเดี๋ยวนี้ฟังหยัง เออ บ่ได้ นี่ผมบ่ได้ฟังแล้ว ผม เออ นั่น เสียงดวงโทรมาอีกเถอะเนาะ เออ ผมปิดอัน ไอ้ 96 อะ เพราะ 96 ก็ฟังแล้วมันซ่าๆ เสียๆ ก็ไหลไป 104 ฝ่ายหินนี่ บ่าเดี่ยวก็ออกวิทยุแนวรู้เนี่ย อ๋อ กู้บ่าเดี่ยวก็ออก 104 เนาะ เออ ก็น่ากะ ครับ ออกน่ากะ ยินดีเน่อ เออ ครับ ไหว้สา ไปว่าเปิ้นเสียงโทรมา เออ นั่น เออ นั่นเนาะ อย่างใดก็มี 0998366322 0998366322 ก็อุปมาหื้อแล้วฮู้ ญาติโยมก็ไหลมากะ แต่คนตี้เปิ้นฮู้ก็ฮู้นะ คนบ่ฮู้เปิ้นก็บ่ฮู้นะ ก็อยู่ตี้เก่าหั้น ก็ยืนอยู่หั้นน่ะ ร้านเปิดเตื้อก็ยืนอยู่หั้นน่ะ อยากกิ๋นข้าวก็อยากกิ๋นอยู่หั้น ต้องฮ้องจอกๆ เจริญปอน เจ้า จากตางใด จากฝางเจ้า อำเภอฝาง เออ อี้กะ โทรมา ว่าพ่อง บ้านหยัง บ้านหยัง บ้านห้วยงูใน ตำบลสันทรายเจ้า ห้วยหยังก่อ ห้วยงูในเจ้า ห้วยงูใน โอ้ เจ้า ตำบลสันทราย ตางเมืองฝางก็มีแต๊ เจ้า สันทรายสารภีก็มี สันทรายเวียงป่าเป้าก็มี โอ้ ฟังเมินละกา ฟังกั๋นมาเมินละ เจ้า ก่ำลังได้ฟังบ่กี่วันเจ้า โอ้ มาได้เป๋น 2 เดือนแล้วลูก จ้ะ เออ วันพูกก็มาแถม เจ้า แมลงก็บ่าย 3 นะ เจ้า จันทร์เถิงศุกร์เนาะ เจ้า เออ โอ้ อนุโมทนาเน่อ เจ้า ห้วยงูใน อำเภอฝางเนาะ อยู่ดีมีสุข เปิ้นก่ำลังไหลมาจับนี่ อ๋อ ก็ดี ยินดีต้อนรับ เจริญปอน สาธุเน่อ พระครู จากตางใดหา หลวงป้อมูลครับผม อ๋อ หลวงป้อมูลกะ หลวงป้อมูลนั้น หนองเจริญนะ ครับผม โอ้ วันนั้นนี่อันขนมนี่ได้เอาไปแจกโป่งจ้อปู้นเน่อ ปะโธ่ โอ้ สาธุ เป๋นแก้วเป๋นกุน หมู่ตี้เตรียมงานได้กิ๋นได้ด้อย ปะโธ่ ครับ ครับ หลวงป้อมูลนี่อันติดต๋ามตลอดนี่เหนียวแน่นเนาะ เมินแล้วบ่ได้โทรหา เออ ก็บ่เป๋นหยัง ฟังตลอด ฟังสวดเบิก สวดเบิกนี่จะมีวันก๋าน สวดเบิกนี่จะมีวันก๋านนะ แม่เจ้า ครับ สวดเบิกน่ะ เออ สวดเบิกจะมีวันก๋าน วันพูกก็ฟังกะ อ๋อ ครับผม สัก 10 กว่านาทีเนี่ย ไหนว่าก็ไปอันว่าไอ้คำหนองเจริญนี่นะ เออ เออ โอ้ หลวงต๋าใค่ไปเหมือนกั๋นนะ มันแก่เนาะ มัน โอ้ เป๋นหยัง เป๋นหยัง แล้วก็ไปกั๋นหลาย แล้วก็บ่กล้าจะไปว่า โอ้ บ่เป๋นหยัง มันไก๋คำเนี่ย บ่เป๋นหยัง ใค่ไปแอ่วก็ไปตวยกั๋นลอ ไปฮู้ไปหัน ตื่นต๋าตื่นใจ๋ไปลอ บ่เป๋นหยัง นั่งในรถสบาย เออ ผ่อก่อนเนาะ นั่งในรถ นั่งในรถ ไปเป๋นหยัง ครับผม โอ้ ไหว้สาเน่อ ไหว้สา หลวงพ่อมูล หลวงพ่อมูล วัดหนองเจริญ หนองเจริญ หนองป่าสะวาย บ้านโฮ่ง เจริญปอน ไหว้สาเจ้า จากตังใด สบเตี๊ยะเจ้า อ๋อ สบเตี๊ยะ ฝนตกก่อตะคืนแม่ ตกแต่เจ๊านี่แหละเจ้า ตกเมื่อเจ๊านี่กา เจ้า โอ้ ยู้มาตังดอยหล่อไปพ่องเหรอ เออ ตกมาบ้วนก็น้ำปอฮ่วงอะกา ก็มืดมาจ๋อมตองปู้นน่ะ มาหายนี่เหียนี่ มาหายเต็มหมู่เนี่ย เต็มหมู่อันจ๋อมตองบ้านหลวงนี่มีแล้ว เลยข่วงเปามาดักแซ็บ ตกหายางอยู่แหละ ตกยากแต๊เน่อ มันตกเมื่อเจ๊านี่กา เจ้า ตกเมื่อเจ๊านี่แหละ โอ้ แล้งไปจัดนักนะเนี่ย เป๋น 20 วันละฝนบ่ตกอะ มันลมเนาะ ลมบึ้ง บึ้ง ตกมาวันหล่อเตียนน่ะ ตั้งหั้นมาไปมีอย่างหั้นเนาะ บ่มีเจ้า เออ อ้าว ยินดีเน่อแม่เน่อ เจ้า แม่บุญปั๋นเนาะ เจ้า ลูกน้องหยังเรียบร้อยหมดดีบ่แม่ เรียบร้อยหมดแล้ว เรียบร้อยสมบูรณ์ เข้าอกเข้าใจ๋กั๋น ลงกั๋นแล้วเนาะ เจ้า เจ้า รถหยังเรียบร้อยหมดเนาะ เจ้า รถ โชเฟอร์ก็โทรหาแล้ว เจ้า อู้กั๋นแล้ว เกียมกั๋นแล้ว เจ้า เกียมแล้ว เออ เบอร์นั้นจะไปเอาไปปันเน่อ เอาใส่หนังสือไว้เน่อ เจ้า เอาหนังสือเถ่งไว้เน่อ เจ้า สาธุ เจ้า ถ้าเอาไปปันแล้วก็เดี๋ยวอันยางเหนียวๆ สติกเกอร์มันจะย่นไป เจริญปอน ไหว้สาเจ้า อ๋อ แม่บัวเขียวแหละเนาะ เจ้า บัวเขียวห้วยส้มปอย ท่านพระครู ตี้ต๋าเตียวเข้าพรรษานี่ เฮาบ่ไป จะไปฝ่ายซอตี้แม่ป๋าเน่อ เออ ก็ได้ก่ะ เจ้า เป๋นหยังอ๋อ ตี้ว่านะ หล่อเตียวนี่ไปฝ่ายซอเหมือนกั๋น เออ เป๋นหยัง ก้อยฝากมาทำบุญ ก้อยฝาก ฝนตกก่อ บ้านแม่บัวเขียว ฝนตกคือฮู้เนี่ย โอ้ ม่วนดี เอ๊ะ เจ้า จ๋อมตองก็ไปไก๋กั๋นนี่ ดอยแก้วนี่บ่ได้ เจ้า ดอยหล่อบ่มี เออ ไหว้สาเจ้า ตกเมื่อคืนมายังเมื่อเจ๊านี่ ปะต๊อก ก็เปิง ใก้เข้าพรรษานี่ ใก้เข้าพรรษา ฝุ่นมุ้งๆ นี่บ่ใค่เปิง เจริญปอน ครับผม ไหว้สาครับ อ้าว จากตังใดหา ป้อออก อ๋อ สันเหมืองครับ อ๋อ เณรลักษณ์อะ โอ้ ครับผม ไปว่าเป๋นป้อออกก็ยุ่งเฮ้ย เอาตังเพลงตกอยู่เลย ฮะ บ่าเดี่ยวนี้นะ เดี๋ยวเนี่ย ครับ เอ๊ะ บ่ใจ้ลายก็ฮะ เออ ตก ก็มัน นี่บ่มีสักเม็ดเนี่ย เอ๊ะ ก็แปลก ว่าขวายๆ มา ขวายๆ มา มันจะปล่อยเฮาหมด อันกะ ก็ลายปิงนี่บ่ได้ มาหายตะลี่เนี่ยกะเนี่ย อันน่ะ เออ ครับ นั่น ก็เดี๋ยวไถ่ปล่อยละ หายแต่หมู่ตะลี่ห้วยทรายเนี่ยนี่ ครับผม อ๋อ สันเหมืองก็ตก เออ คุ้ม มันยังบ่ย้างเติมเดี๋ยวเนี่ย อ๋อ ก็เดี๋ยวสักกำรอก่อน ครับผม ยินดีเน่อ ครับผม เณรลักษณ์ ไหว้สาครับ สันเหมือง อ้าว 4 โมง 53 แหม 7 นาที เจริญปอน ก็เดี๋ยวฮังเวลาสถานีเปิ้นสักหน่อย ไหว้สาเจ้า จากตังใด จากหนองล่องเจ้า หนองล่อง ธร แม่ศรีธรเจ้า ฮะ แม่ศรีธรเจ้า แม่ศรีธร ฝนตกก่อหนองล่อง แม่ศรีธร เจ้า โอ้ เจ้า ตกเจ้า หนองล่องก็ตก แล้วก็มันตกกันนัก สันเหมืองก็ตก เออ นั่น ดอยหล่อไม่ตก เออ ปอจุ่มปอเย็นอันก่อ เจ้า ถ้าฟังตั้งกี่โมงมาแล้ว แม่ศรีธร เจ้า ฟังตั้งเมื่อ 4 โมงป๋ายเจ้า รถหยังลงตั๋วหมดแล้วก้า แม่ศรีธรเนี่ย เจ้า ลงตั๋วหมด ป้อเน่อ วันปุธวันพัดป้อเน่อ จะเอารายละเอียดมาอู้ เจ้า วันนี้บ่อู้เตื้อ เพราะไปออกสถานีเปิ้น สถานีเวียงปุ้น ปุ้น จะไปอู้ตี 5 เปิ้นพูกปุ้นน่ะ เจ้า ตึกวันพูก ตึกวันฮือนะ วันตี้ 10 นี่จะหมดแล้วนะ จะ เจ้า ต้องเรียบร้อยหมดวันตี้ 10 นี่ ยินดี ของเจ้าก็ให้ อะ เรียบร้อยแล้วเนาะ เออ เรียบร้อยแล้วกะ เจ้า โมทนา เจ้า คือตี้นี่ก็ปุ้น ตี 5 ปุ้นก็มาอู้กั๋น เจริญปอน ไหว้สานะพระครู อ้าว ป้อบุญมีเมืองก๋างเนาะ ครับ เมืองก๋างปุ้นมีฝนก่อป้อบุญมี มีก่ะ อ๋อ ตกจัดเมินแล้วก่ะ ตกตั้งตี 3 โมงอะ ตกตั้งเมื่อตี 3 ละ โอ้ ครับ บ่าเดี่ยวนี้ปอจะ 2 ชั่วโมง เม็ดใหญ่ก็ว่าอ่อย อ่อยสุยๆ ครับ แล้วก็ตกอยู่ อ๋อ ม่วนก่ะ ครับ ปอจุ่มปอเย็นก่ะ โอ้ ม่วนครับ ฝนตกงี้แหมสักสองห้าก็เดี๋ยวก็ปากตางเมืองก๋างก็เห็ดลมปะโท้เป๋นแถวก่ะ โอ้ ครับ เนาะ เรียกออกพ่องแล้ว ออกพ่องแล้วบ่ ครับ เออ ยินดีเน้อ ครับ ปากตางไปน้ำตก มีงานเคมีครับ มีงานก่ะ ครับ อ๋อ วันพูกก่อเนาะ ครับ โอ้ ประเพณีเดือน 10 ยังมีอยู่แต่ ครับ ปิดท้าย ปิดท้ายเนาะ ครับ โอ้ จะเข้าวัสสาแหมติ๊ดยังมีอยู่เนาะ ประเพณี วันพูก วันนี้ก็จะลาฮะ อ๋อ ดาวันนี้มีวันพูก ครับ อ้าว ยินดีครับ โมทนา ขอให้ท่านเลิ ก ยินดี ขอให้ ยินดี ขอให้ท่าน ป้อบุญมี บ้านเมืองก๋างจอมตอง เจริญปอน ไหว้สาเจ้านะพระครู จะได้แม่จัน ไปงานไหน ถ้าถูกจักสวดเข้าอู่ ก็นั่น ตั้งนะโมก็สวด อู้แข่งปันไปเลย เออ เอายังมาอู้ ยังมาสงบฟัง น่ะ สงบนิ่งเนี่ย ใจ๋บ่ต้อมสักกำ น่ากะ ถ้ามัน เขาอู้กันเนี่ย โอ้ ม่วนดี ม่วนกะดักฟังนี่น่ะ เจ้า ก็แปลกเหมือนกั๋นอะ สัญชาตญาณกะฮะ มันจะมีไปนะ มี ส่วนใหญ่เนาะ ส่วนใหญ่อะ มันเนี่ย บ้านแม่อันตกเมื่อหัวค่ำน้อย เออ ก็ถ้าอย่างเหมือนกั๋น ตังยังคามเนี่ย หน่อยสุยๆ ลมบึ้งๆ 2-3 วันลมแฮง ลมมันปัดไปหมด ลมปัดไปเสีย ลมเอาตะกร้าแห้งนะกะ โอ้ มันจึงแล้งด้วยนะ แล้งไป โมทนาเน้อ เจ้า สายตี้ 15 อ้าว เจริญปอน เจริญปอน ติดแล้ว เอาเหีย 16 สายปอละ เจ้า จากตังใด อันป้าไพสันทรายเจ้า ป้าไพนี่ได้ยินถี่ก่อ ป้าไพ ได้ยินถี่เจ้า ป้าไพสันทราย ฟัง 104 เนาะ เจ้า 104 เออ ยินดีเน้อ เจ้า เออ อีกอะ โทรมาบอกหื้อกั๋น สายสุดท้าย เจริญปอน ไพแสนเจ้า จากตังใด เหนือใต้ ขวางเปา จอมตอง อ๋อ เจ้า ขวางเปา เจ้า เดี๋ยวนี้นะ ฟังตึงวัน เออ ขวางเปา จอมตอง แม่บ่ได้โทรเลยเจ้า โทรบ่ตันพระเจ้า ฟังชัดดีก่อ เจ้า ชัดเจน กู้ต๋นกู้องค์ละ กู้ต๋น เจ้า กู้ต๋น อาตมาตึกวันพูก วันฮือจะเป๋นตุ๊ลุงยองไป เจ้า ตึกวันพูก ตุ๊ลุงยองก็ฟังเจ้า ตุ๊ลุงยองก็ฟังนะ เจ้า อ๋อ ดีแล้วกะ ดีแล้วกะ ขอบคุณนะเน้อ เจ้า ขอบคุณ ขอบคุณนะ อยู่ดีมีสุข อยู่ดีมีสุข บุญกำบุญจู เอาละเนาะ เออ เออ อินดูเปิ้นเนาะ บุญมานี่ยุ่นๆ เออ มันตันละโยมเนาะ หางเวลาเดี๋ยวสถานีเปิ้นจะตัดเข้ารายการต่อไป อาตมาลาศรัทธาไปก่อนเน้อ ญาติโยมท่านตังหลาย วันนี้ก็มีอยู่ 16 ท่าน แม่อาย ว่า สายตี้ 1 สายตี้ 2 แม่ริม สายตี้ 2 ห้วยโจ้ สายตี้ 3 ลวงเหนือดอยสะเก็ด สายตี้ 4 ลวงเหนือ สายตี้ 5 ก็ดอยหลังถ้ำ หก อันนี้ก็จอมยุทธสองแผ่นดิน เจ็ด เมืองฝาง บ้านห้วยงูใน แปด อันนี้หนองเจริญ หลวงพ่อวัดหนองเจริญ หลวงพ่อมูล หลวงตามูล เก้า สบเตี๊ยะ 10 แม่บัวเขียว 11 สันเหมืองเน้นลัก 12 หนองล่อง 13 ป้อบุญมี เมืองก๋าง 14 แม่จันเดินใส 15 ป่าไผ่สันทราย 16 สุดท้ายขวางเปา เอาละ ล่ำลาศรัทธาไปก่อนเน้อ ญาติโยมตังหลาย โจคดีมีชัยสำหรับวันนี้ อายุ วัณโณ สุขัง พลัง